އެގޮތަށް. އާދެ، މި އަޅުގަނޑު ދުރާ ގާތުން މި މެޗް ބައްލަވަމުން ގެންދަވާ މީހުންނަށް މި މުބާރާތް ރޭވިފަ އޮތް ގޮތް ނުވަތަ މި ހިސާބަށް މި ޓީމްތައް އައިސް އޮތް ގޮތް ކުޑަކޮށް ކިޔާލަދޭތޯ ބަލާލާނަން، ޖައްލެ އިނގޭތޯ. މިހާރު މި އަތޮޅު މުބާރާތް ފުރަތަމަ މި ކުޅެނީ. އަތޮޅު މުބާރާތް ކުޅެފަ އޭގެ ފަހުން ދެން މި އަންނަނީ މި މާލެއަށް މި އަންނަނީ. އޭގެ ތެރެއިން އަތޮޅު މުބާރާތް ކުޅެފަ. އޭގެ ފަހުން އަދި މާލެ އައިސް މި ކުޅެނީ ފުރަތަމަ ޒޯން ލީގެއް މި ކުޅެނީ. އޭގެ ފައިނަލް މިހާރު މި ކުޅަމުން މި ގެންދަނީ. ދެން ދިވެހިރާއްޖެ މި އޮންނަނީ އަށް ޒޯނަކަށް ބަހާލާފަ މި އޮންނަނީ. އެހެން ނޫންތޯ ޖައްލެ؟ ދެން މި އަށް ޒޯންގަ އަޅުގަނޑުމެން މި ވޮލީގަ ވަރަށް ބޮޑު ރޯލެއް ކުޅެފަ މިއޮތީ މި ދާލް ވާނީ އެއްފަހަރެއްގަ. އެހެންވީމަ ދާލް ވާނީ އެ ހިސާބުގަނޑުން ނިސްބަތްވާ ޓީމެއް މި މެކްކޯއަކީ މި މެދުގެ އެއްކޮޅުން ފައިނަލްގަ ވާދަ މި ކުރާ. ކީކޭ ޖައްލެ ބުނަނީ މި ތެރޭ؟ އެންވަޔަރަންމަންޓް ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރ 5، ސައްޖާދް ޚާން. މި އަހަރުގަ މި ހިސާބަށް މި ޓީމު މެކްކޯ އެއްކޮޅުން ފައިނަލަށް އައުމުގަ މި ރަށުގެ ސަޕޯޓަރުންނާ ރަށުގެ މި ޓީމަށް ލޯބިކުރާ ވަރަށް ގިނަ ބަޔަކު ވަނީ މިކަމަށް ސަޕޯޓް ކޮށްދީފަ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލެވޭ، މިއަދު މިތަނަށް އައިސް އެބަތިބޭ ރޭ 12 ޖެހިއިރުގަ އެ ރަށުން ބޯޓެއްގަ މާލެއަށް އައިސް ހަމަ އެކަނި މި މެޗަށް ސަޕޯޓް ކުރަން ވެސް ބަޔަކު އައިސް ތިބި ކަން. މުބާރާތުގެ ފައިނަލްގަ ވާދަކުރާ ދެވަނަ ޓީމް، ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. މި ޓީމަކީ މި ވޭތުވެދިޔަ ހުރިހާ އަހަރެއްގެ ކަހަލަ ގޮތަކަށް ހަމަ މުބާރާތުގަ ހަމަ ވަރަށް ގަދަޔަށް މުބާރާތުގަ ބައިވެރިވެ ވާދަކޮށްފަ ހަމަ އަރަމުން އަންނަ ޓީމެއް. މީގެ ހަމަ ރަނގަޅު ކުޅުންތެރިން، ހަމަ ބަރާބަރު ކުޅުންތެރިން އެބަތިބި. އަދި މީގެ ތެރޭ ސިލޯންގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރި، ހަމަ ނެޝަނަލް ޓީމް ސްކޮޑުގެ ހިމެނޭ ކުޅުންތެރިއެއް، ޖާޒީ ނަމްބަރު 7 ދިމުތު ވެސް އެބަ ފެނޭ. މި މެކް ޖަމިއްޔާގަ މި ބޭރު ކުޅުންތެރިޔާ މި ޖާޒީ ނަމްބަރު 5އަކީ އަނެއް ރާއްޖެ ކުރިއަށް އައިސް އެއްފަހަރު ކުޅެފަ، އެފްއެމްޑީއަށް ކުޅެފަ ކުޅުންތެރިއެއް. މި ދެ ކުޅުންތެރިންނަކީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ފައިޓެއް ދޭ ދެ ކުޅުންތެރިން. މުބާރާތުގެ ނުވަތަ މި ޓީމްތަކުގެ މި ބޭރު ކުޅުންތެރިންގެ ޕާޓިސިޕޭޝަނަށް ކޮންމެސް ވަރެއްގެ ބަދަލެއް މި އަހަރުގެ ގައުމީ މުބާރާތުން އައިސް މިއޮތީ. މީގެ ކުރީ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދެ ކުޅުންތެރިންނަށް ކުޅެވޭ ގޮތަށް، ދެ ކުޅުންތެރިންނަށް ޓީމް ލިސްޓްގަ ޖެހިފަ އެކަކަށް ކުޅެވޭ ގޮތަށް، މި އެކަކު އިންޖަރީވީމަ އަނެކަކު އެރުވޭ ގޮތަށް. ދެކޮށް މިހާރު މި އެސޯސިއޭޝަނުން ގަވާއިދު ބަދަލުކޮށް ވަނީ އެއް ކުޅުންތެރިޔަކަށް ކުޅެވޭ ގޮތަށް. މިކަހަލަ ގޮތެއް މިހެން ދިމާވީމަ، އަނެއް އެއް ކުޅުންތެރިޔަކަށް ބަދަލުވީމަ، އަނެއް މި ޓީމަށް އަސްލުގަ ކޮންކަހަލަ އިފެކްޓެއްބާ ކުރާނީ ނުވަތަ ޓީމްގެ ކުޅުމަށް ޓެކްނިކަލީ ކޮންކަހަލަ ބަދަލުތަކެއްބާ އަންނާނީ ޖައްލާ؟ މި ތީގަ އަޅުގަނޑު ބުނަން އޮތީ އަސްލު ހަގީގަތުގަ ހަމަ މި ވޮލީ ކުޅޭ ސިސްޓަމް ވެސް ހަމަ ފަސޭހަވާނެ. އެއްގޮތުން މި ޑަބަލް ޗޭންޖަކީ ބައެއްފަހަރު ވަރަށް މި މެޗެއްގަ ވަރަށް މަދުން ކުރަންޖެހޭ އެއްޗެއް. މިހާރު ވާގޮތުން ވެއްޖެއްޔާ، މިހާރު ކުރީ ގަވާއިދު އިންނަ ގޮތުން ވެއްޖެއްޔާ، އެއީ މަސްޓެއް ބޭރު ރަނގަޅު ކުޅުންތެރިއެއް ގެނެސް ހުރެއްޖެއްޔާމު. މިހާރު އަޅުގަނޑު ދަންނަވާނެ ފަސޭހައޭ ވާނީ. އާދެ، ދެން އަނެއް މީގެ މާލީ ގޮތުން ވެސް އަނެއް ޓީމްތަކަށް ލިބިގެންދާ ލުޔެއްކަމަށް ބަލަން. އެކަމަކު ބައެއް ގިނަ ޓީމްތަކުން އެބަ ދެކޭ ވާހަކައަކީ މިސާލަކަށް ބޮޑު ޚަރަދެއް ކޮށްގެން މި ޓީމް އަންނަނީ ފައިނަލާ ހަމަ. އަންނަ ތަނުން ބޭރު އެއް ކުޅުންތެރިޔަކަށް މިސާލަކަށް ގެއްލުމެއް ލިބިއްޖެ ހިނދެއްގަ، އެންމެ ކުޅުންތެރިޔަކު ގެއްލުމެއް ލިބިއްޖެ ހިނދެއްގަ ބޭރު ކުޅުންތެރިޔާ ޑިޕެންޑް ވެގެން އުޅޭއިރުގަ ވަރަށް ބޮޑު ބައެއް އެބަ ސަކަރާތްވެގެންދޭ ނުވަތަ ޓީމަށް އިފެކްޓް އެބަ ކުރޭ އެގޮތުން. އެހެންވެ ސަބަބުން މިސާލަކަށް މި އެންމެ ކުޅުންތެރިޔަކު މި ކުޅަމުން މި ގެންދަނީ. ބޮޑަށް ހަމަ ގިނަ ފަހަރު ޓީމްތައް މި ޑިޕެންޑް ވަނީ އެއް ކުޅުންތެރިޔަކަށް. ގިނަވެގެން ބައެއް ޓީމްތަކުން، ހުރިހާ ޓީމެއް ނޫން، ބައެއް ކަހަލަ ޓީމްތަކުން އެބަ ޑިޕެންޑް ވޭ އެންމެ ކުޅުންތެރިޔަކަށް. އެހެންވެގެން ދާއިރުގަ މިސާލަކަށް އެ ކުޅުންތެރިޔާ ގެއްލުމެއް ލިބިއްޖިއްޔާ އެއްކަލަ ޓީމް ފައިނަލަށް އައިސް އެއޮތް ކުރި ޚަރަދާ ހުރިހާ އެއްޗެއް ކިހިނެއްބާ އަސްލުގަ ފޫ ބައްދާލެވޭނީ؟ ދެން ތީގަ އަޅުގަނޑު ދަންނަވަން ޖެހޭނެ ދެން އެއީ ލަކޭ. ދެން ހަމަ އެވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް، މިސާލު ސެޓަރު ވެސް ހަމަ ވަރަށް މުހިންމު ކުޅުންތެރިއެއް. ހަމަ ހަލާކުވިޔަސް ހަމަ ޓީމަށް ހަމަ ވަރަށް ފޫ ބައްދަން އުނދަގޫ ތަނެއް. ދެން އޭގަ ދެން އެކަހަލަ އެކްސިޑެންޓަކަށް ބިނާކޮށް ގަވާއިދުތަކެއް ނެހެދޭނެތާ. އަޅުގަނޑު ދަންނަވާ ހަމަ ރަނގަޅަށޭ މި އޮތީ. އެހެންވީމަ ޓީމް ތައްޔާރު ކުރުމުގަ އެކަހަލަ ބޮޑަށް ވީހާވެސް ފިޓުކޮށް ޓީމް ގެންގުޅޭތޯ ބެލުމަކީ އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ. ރަނގަޅު. މީގެ ތެރެއިން އަނެއް ތި ނޫކުލައިގަ ތި ފެންނަނީ، މަޑު ނޫކުލައިގަ ތި ފެންނަނީ ތި ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. ދެން ގަދަ ނޫ ނުވަތަ ޕާޕަލް ކުލަޔަކަށް ދާ ކުލަޔަކަށް މި ފެންނަނީ މި މެކު ޖަމިއްޔާ. މިހާރު ސްކޯއަކީ 1-3. އާދެ، ޓަޗް ބޯޅައެއް މި މެކު ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 11 އަކީ ރާއްޖޭގެ ތަފާތު ހައިޓެއްގެ ކުޅުންތެރިޔަކަށް މި ފެންނަނީ. ދެން މީނައަކީ މި އަލަށް ވޮލީއަށް މަޑުމަޑުން ހަމަ ނިކުންނަ ކުޅުންތެރިއެއް. ދެން މީގެ ތެރޭ އެބަތިބި ހަމަ ރަނގަޅު ކުޅުންތެރިން ވެސް. އާދެ، މިއަދު މެކް ޓީމް ބަޓިސް ވަރަށް ރަނގަޅަށް ކުޅުވަމުން ގެންދާތަން އެ ފެނޭ ވަރަށް ވިސްނާގެން. އާދެ، ވަރަށް ޖާޒީ ނަމްބަރު، ޖާޒީ ނަމްބަރު 6، ޖާޒީ ނަމްބަރު 6. ޖާޒީ ނަމްބަރު 6. މެކު ޖަމިއްޔާގެ. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް ދައްކަމުން ދާ ވާހަކަޔަކީ، ގްރާސް ރޫޓް ލެވެލް ނުވަތަ ވައިޑީޕީ ލެވެލްގެ ވޮލީ ފައްޓާރޭ ފެއްޓީމަ، އެކުދިންގެ ބޭސިކް ޓެކްނިކްސްއާ މި ހުރިހާ އެއްޗެއް އެކުދިން މެޗުއަރ ނުވަތަ ރަނގަޅު ފެންވަރެއްގެ ކުޅުންތެރިޔަކަށް ވާއިރުގަ ރަނގަޅު ތަޖުރިބާތަކާ އެކްސްޕީރިއެންސްތަކެއް ލިބިފަ ހުންނާނެ. މިސާލަކަށް ދެންމެ ޖައްލަ ތި ބުނެލިހެން، ބަޓިސް، ޖާޒީ ނަމްބަރު 6، އޭނައަކީ ވަރަށް ގިނަ ކޯޗުންގެ އިރުޝާދު ލިބި އަދި އެންމެ ފަހުން އަނެއް ބަނޑޮހުގަ ޖައްލަގެ އިރުޝާދު ލިބިގެން މިހާ ހިސާބަށް އައިސް ކުޅުންތެރިއެއް. ދެން ހަމަ އެގޮތުން ވައިޑީޕީގަވެސް ހަމަ ރަނގަޅު ގޮތަކަށް ދައްކާ އަދި ވޯލްޑް ކޮލިފިކޭޝަން 2004ގަ ގަތަރުގަ އޮތްއިރުގަވެސް ހަމަ ގޮސް ރަނގަޅު ކުޅުމެއް، އެ ކޮލިފިކޭޝަނަށްވެސް ހަމަ ތައްޔާރުވި ކުޅުންތެރިއެއް. އެގޮތުން އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ހުރިހާ ކޯޗުންގެ ވެސް އެދުމަކީ ގިނަ ކުޅުންތެރިންތަކެއް އެ ކޯޗު ބުނާ ގޮތަށް ހަދާން އުޅުމޭ. އޭރުން ކަންނޭނގެ މިކަހަލަ މި ރަނގަޅު ފެންވަރެއްގެ ކުޅުމެއް ދައްކާލެވޭނެ. ރަނގަޅު ވާހަކަ ސާފީ. މެޗު މިހާރު ތަންކޮޅެއް ފޯރި ގަދަވަމުން މިއަންނަނީ. މިހާރު ސްކޯއަކީ ނާވަދޫ 4، މެކު 5. އާދެ، އަޅުގަނޑު ފާހަގަކޮށްލާނަން މިހާރު މި ސަރވިސްތައް ބޭރަށް ބައެއް ފަހަރު އެބަދޭ. އާންމުކޮށް މި ބިދޭސީ ކުޅުންތެރިން ނުވަތަ މި ކުޅުންތެރިންނަކީ މި ތައްޔާރުތެރިން ވަރަށް ބޮޑު ފްލޯ އޭރިއާއެއްގަ މި ޖަމްޕް ސަރވިސްތަކެއް ކުރަމުން އަންނަނީ. އެކަމަކު ރާއްޖޭގަ ނުވަތަ އަޅުގަނޑުމެންނަށް މި ކޯޓު ލިބިފަ އޮންނަލެއް ކުޑަކަމުން ނުވަތަ ފްލޯ ސައިޒް ކުޑަކަމުން އަޅުގަނޑުމެން މި މެޓް އަޅާފަ، އިންޑޯ މެޓް އަޅާފަ އޮންނަތެއް ކުޑަކަމުން އެ ޖަމްޕް ނުލިބެނީ. އެހެން ސަބަބުން އެ ރަނގަޅު ޓެކްނިކް އެތަނަށް ބޭނުން ނުކޮށްލެވެނީ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ބަލައިގަނެވޭނީ. ނުވަތަ މި ޕްރެކްޓިސް ކޮށްލަން ލިބޭ ވަގުތު ނުވަތަ ދުވަސްކޮޅު ކުޑަވަނީ. އެހެން ސަބަބުން ގިނަ ފަހަރު އެ ކަހަލަ ޓެކްނިކަލް ސަރވިސްތަކެއް އެ ބޭރަށް އެދަނީ ނުވަތަ ނުކޮށްލެވިގެން އެދަނީ. ސާފީ، މި ކޮންމެ އިންޑޯއެއްވެސް އެޑްޖަސްޓް ކުރެވިދާނެ. އެކަމަކު މިހާރު ހަގީގަތަށް ވާގޮތަކީ އެކަލަ މި ޕްރެކްޓިސް ކުރަން ޓީމުތައް މާލެ އައިސް އިންޑޯ ލިބެނީ ވަރަށް ކުޑަ އިރުކޮޅަށް ގިނަ ފަހަރު 1 ގަޑިއިރަށް ނުވަތަ ދޮޅު ގަޑިއިރަށް. އެވެސް ލިބެނީ ހަފްތާއަކު ގިނަ ފަހަރު ކުޑަ. މިފަހަރު ގައިމުވެސް ޓީމުތަކަށް ލިބުނީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް. އެހެންވީމަ ސަބަބުން ކަންނޭނގެ އަސްލު މި ކުޅޭ ތަނަށް އެޑްޖަސްޓް ނުވެގެން މި އުޅެނީ ޓީމުތަކަށް. ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. މީގެ ކުރީ އަހަރުތަކުގަ އަދި މިފަހަރު މުޅި މުބާރާތުގަ އަށް ޓީމެއް މި އުޅެނީ. ވަރަށް މަދު ޒޯންތަކުން އައިސްގެން މި އުޅެނީ. އޭގެ ކުރީ އަހަރުތަކުގަ 12 ވަރަކަށް ޓީމް، 13 ވަރަކަށް ޓީމް އައިސްގެން އުޅޭއިރުގަ އަދި އެ ވަގުތުކޮޅު މާ ކުޑަވެގެންދޭ. އެހެން ސަބަބުން ރާއްޖޭގަ ނުވަތަ ވޮލީގަ ރަނގަޅު ކާމިޔާބީތައް ނުލިބޭ އެއް ސިއްރަކީ ތީ އިނގޭތޯ. ވާހަކައަކީ ކުޅޭނެ ތަނެއް އަސްލުގަ ނޯންނާތީވެ. ވޮލީއަކީ އިންޑޯ ގޭމަކަށް ވެފަ، އައުޓްޑޯގަ ކުޅެން ވާތީވެ އެ ހަމަ އެ ދަތިކަން ހަމަ ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. ކިތަންމެ މޮޅު ކުޅުންތެރިންތަކެއް އުފެދިގެން ދިޔަޔަސް، ރަނގަޅު ކާމިޔާބީއެއް ހޯދަން ބޭނުން ކަމަށް ވަންޏާ ހަމަ އަބަދު ކުޅެވޭނެ އިންޑޯއެއް އޮވެގެން ނޫނިޔާ ނުވަތަ ފްލޯއެއް އޮވެގެން ނޫނިޔަކާ އެކަމެއް ނުކުރެވޭނެ. ރަނގަޅު ވާހަކައެއް. ސާފިކޮ، މެޗުގަ ފޯރި މިއަންނަނީ ހަމަ ގަދަވަމުން. މިހާރު ސްކޯއަކީ 7-7. ނާވަދޫ މިހާރު ފަހަތަށް އަރާ އެއްވަރުކޮށްފި. މި ދެ ޓީމު ކުރީ ފަހަރު ބައްދަލު ކުރިއިރުގަ ގްރޫޕް ސްޓޭޖުގަ ކިހިނެއްތޯ ވެގެން ދިޔައީ ގްރޫޕް ސްޓޭޖުގަ؟ ގްރޫޕް ސްޓޭޖުގަ މި އެންމެ ފުރަތަމަ ބައްދަލު ކުރިއިރު މިއޮތީ ނާވަދޫ މި މޮޅުވެފަ މެކު ފުރަތަމަ ދެ ސެޓު ގެންގޮސް އޮއްވަ. އާދެ. ނާވަދޫއަކީ މެކުއަށް އެހާ ފަސޭހަ ޓީމަކަށް ނުވާނެކަން ޔަގީން. އެހެންވީމަ ފުރަތަމަ ގްރޫޕް ސްޓޭޖުގެ ވާހަކައަކީ މި ދެ ޓީމް ކުޅެގެން މި ނަތީޖާ މިއޮތީ ނާވަދޫ މޮޅުވެފަ މިއޮތީ، މެކު މިއޮތީ 3-2ކުން ބަލިވެފައޭ. ދެން އަނެއް މި މީހުން ގްރޫޕް ސްޓޭޖުގަ ކަނދޮޅުދޫއާ ކުޅެގެން އޮތީ 3-0ކުން ބަލިވެފަ މިއޮތީ. ދެފަހަރު ބަލިވެފަ ނާވަދޫ މިއޮތީ. އެކަމަކު މޮޅުވިއިރުގަ މިއޮތީ 3-0ކުން ހަމަ މި ޓީމާ ކުޅެގެން ވެސް މޮޅުވެފަ މިއޮތީ. އެހެންވީމަ މިއަދު މެޗު ވަރަށް ފޯރި ގަދަވެގެން މި ދަނީ. މިހާރު ސްކޯއަކީ ނާވަދޫ 7، މެކް ޖަމިއްޔާ 10. ސްކްރީނަށް ސްކޯ ނާރާތީ އަޅުގަނޑުމެން ޖެހޭނެ މި ދޭތެރެ ދޭތެރެ މި ސްކޯ. އެހެން ދެއްތޯ؟ އާދެ، އަޅުގަނޑު ސްކޯ ދެން ކިޔާދެމުން ގެންދާނެ ދެއްތޯ؟ މެޗުގެ ވަރަށް ފޯރިގަދަ ސްކޯ އަޅުގަނޑު. އާދެ، ބްލޮކް ވަރުގަދަވެގެން މިދިޔައީ، ބްލޮކް ވަރުގަދަވެގެން މިދިޔައީ. މިހާރު ރަނގަޅަށް އެހެން ސާފެއް މިއޮތީ މިއަދު މެކު ޓީމް ސްޓާޓިން ވަރަށް ރަނގަޅޭ ދެންނެވެނީ ކުރީ ދުވަސްތަކާ އަޅާ ބަލާއިރު. ކުރީ ދުވަސްތަކު މި ނޯޓްސް ކުރަން މިދިނީ މެޗުގެ ފޯރި މެދަކާ ހިސާބުން ޓީމް ވޯމް އަޕް ވެގެން ދާތަން. އެކަމަކު މިއަދު މިދިޔައީ މާ ކުރީގަ ހަމަ ފެށުން ހަމަ ރަނގަޅުވެގެން މިދިޔައީ. މެކު މި ލީޑް ކުރަނީ 12، ނާވަދޫ 7. އާދެ، މި ހުރިހާ ވާހަކައެއް ދައްކަމުން ދާއިރުވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ދިވެހި ރާއްޖެ މި އަހަރުގެ އޮންނަ ވޯލްޑް ކޮލިފިކޭޝަން ރައުންޑުގަ ދާން ވެސް ހަމަ ތައްޔާރުވަނީ. އާދެ، ވަރަށް ބާރު ޝޮޓެއް، ވަރަށް ވަރުގަދަކޮށް، ވަރަށް ބާރުކޮށް. ބަޓިސްގެ ސެޓިން ހަމަ ބަރާބަރު ޕޮޒިޝަނުގަ އިނިން ކަމަށް ބޮޑަށް ލަފާކޮށްލެވެނީ. ޓައިމިން ރަނގަޅުވެގެން ހަމަ އެ ރަނގަޅު ކާމިޔާބީއެއް އެ ހޯދާލެވުނީ. މިހާރު ސާފީ ނާވަދޫ ޓީމް ރިސީވް ވަރަށް ދަށްވެގެން ދާތަން ފެނޭ. އެހެންވީމަ ސަބަބުން އެމީހުންނަށް ސެޓިން ކުރަން، ސެޓް ކޮށްލާނެ ޗާންސް ވެސް ނުލިބެނީ. މިހާރު ވިދިވިދިގެން ގާތްގަނޑަކަށް ތިން ރިސީވް ނެއްޓި. ޓައިމް އައުޓް ނާވަދޫ. ނާވަދޫ ޓައިމް އައުޓެއް، ނާވަދޫ ޓައިމް އައުޓެއް. އާދެ. މިހާރު ހާދަ ރިސީވް ދަށްވެގެން ތިން. އާދެ، އަނެއްކާވެސް މެޗުގެ ތެރެއަށް ފުރަތަމަ ޓައިމް އައުޓް ނާވަދޫ. މިހާރު ސްކޯއަކީ މެކު ޓީމް 14، ނާވަދޫ 7. ސަރވިސް ކުރަނީ ލޯންގޭ. މިއަހަރު އަނެއް ޒޯން މުބާރާތް އަނެއް ހުޅުވާލެވުނީ ދާލު އަތޮޅުގަ މާއެނބޫދޫގަ ހުޅުވާލެވިގެން ދިޔައީ. އާދެ، ހުޅުވިއިރުގަ އާދެ، އައުޓް، އައުޓް އިނގޭތޯ. ކުޅުންތެރިން އެޕީލް ކުރި ޖެހުނު ކަން ނަމަވެސް، ފަސްޓް ރެފްރީ ނިންމީ ބޯޅަ އައުޓް ކަން. އާދެ، އަޅުގަނޑު ކުރިންވެސް ދަންނަ ބުނިހެން މި މުބާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު އޮތީ ދާލު އަތޮޅު މާއެނބޫދޫގަ. މާއެނބޫދޫ މިކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެ، މުޅި ރަށް ތައްޔާރުކޮށްލާ އޮތީ. އަޅުގަނޑު ބައިވެރި، އާދެ، ރިސީވް ހަޑިވެގެން އިނގޭތޯ އެދިޔަ ނެޓް މައްޗަށް ދިޔަ ބޯޅަ ރިސީވް ހަޑިވީމަ، އިދިކޮޅުން އެއްކަލަ ދިގު ކުޅުންތެރިޔާ، ދިވެހި ކުޅުންތެރިއެއް ޖާޒީ ނަމްބަރު 11އަކީ އޭނަ ޖެހި. އާދެ، އަޅުގަނޑު ކުރިންވެސް ދައްކަމުން ގެންދިޔަ ވާހަކަ މި އަތޮޅު މުބާރާތް ހުޅުވަމުން ގެންދިޔައީ ދާލު އަތޮޅު މާއެނބޫދޫގަ. މި ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަރަށް ފޯރިގަދަކޮށް، ވަރަށް ކުލަގަދަކޮށް ދިޔައީ. އަޅުގަނޑުވެސް އެ ބައިވެރިވުމުގެ ޝަރަފް ލިބިގެން ދިޔަ. އެތަނުން އަދި ރާއްޖޭގެ އަތޮޅުތަކުގަ ބޭއްވި މުބާރާތުގެ ފުރަތަމަ މުބާރާތެއް ލައިވް ވެސް ކުރީ ފުރަތަމަ ފަހަރު އެ ހިސާބުގަ. އެހެންމަ އެ ދާލު އަތޮޅަށް ނުވަތަ މުޅި އެ ހިސާބަށް ވޮލީއަކީ، އެ ހިސާބަކީ މުޅި ވޮލީއަށް ވަރަށް ގަދަ އަތޮޅެކޭ ދަންނަވާލަން ޖެހޭނީ. އެގޮތުން ދާލު އަތޮޅުގެ ދާލު ވާނީއަކީ ވެސް ވޮލީއަށް ވަރަށް ގަދަ ބައެއް. އަދި އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ދެ ކުޅުންތެރިޔަކު ވެސް، ނެޝަނަލް ޓީމަށް ކުޅެމުން އަންނަ ފާހަގަކުރެވޭ ދެ ކުޅުންތެރިޔަކީ ވެސް ދާލު އަތޮޅު ވާނީއަށް ނިސްބަތްވާ ދެ ކުޅުންތެރިއެއް. އާދެ، މިހާރު ސްކޯއަކީ 17 މެކު، ނާވާދޫ 8. ވަރަށް ފޯރިގަދަކޮށް މިދަނީ ޖައްލެ، އެހެންނޫންތޯ؟ ވަރަށް ފޯރިގަދަކޮށް މިދަނީ. ވަރަށް ބޮޑު ލީޑެއްގަ މިހާރު މިއޮތީ މެކު ޓީމް. ވަރަށް ފޯމު ކުޅަމުން މިއަންނަނީ. ބަޓީ ސަރވިސް ވަރަށް ކޮލިޓީ ސަރވިސެއް. ވަރަށް ރަނގަޅު ސޭވެއް ސަފީގެ، ވަރަށް ރަނގަޅު ސޭވެއް، ވަރަށް ބާރަށް ޖެހި އެއްޗެއް. ވަރަށް މޮޅު ނާވާދޫ ޓީމް ސެޓަރ، ވަރަށް ޔަންގް، އެކަމަކުވެސް ވަރަށް މުހިންމު ވަގުތަކަށް ސްކޯ ކޮށްދިނީ. އާދެ، މީގެ އަނެއް މި އެހެން ކުލައެއްގަ މި ފެންނަ ޓީމެއްގެ، ޓީމްގަ މި އިންނައިރު މުޅިން އެހެން ކުލައެއްގަ މި ފެންނަ ޖާޒީ ލައިގެން މި އިންނަ ކުޅުންތެރިޔާއަކީ ލިބަރޯ ކުޅުންތެރިއެއް. މި ކުޅުންތެރިޔާއަކީ އާންމުކޮށް މުޅި ކޯޓުގެ ޑިފެންސް ރޭވުމުގެ އެންމެ ބޮޑު ބައެއް ކުޅޭ ކުޅުންތެރިޔާ. އާދެ، ޝަފީއުއަކީ ކުރީގަ ހަމަ ސްޕައިކަރަކަށް ކުޅުނު ކުޅުންތެރިއެއް. ކުޅެގެން ކުޅެފަ ފަހުން ބަދަލުކޮށްލީ ލިބަރޯ ކުޅުންތެރިޔަކަށް. އާދެ، ފަސްޓް ރެފްރީ ގޭމް ކެޕްޓަނާ ވާހަކަ ދައްކާލީ. އާދެ، ވޮލީގެ ގަވާއިދު ތަން ނުދޭނެ އެގްރެސިވްކޮށް ވާހަކަ ދެއްކުން އިދިކޮޅު ކުޅުންތެރިންނާ އަދި ބައި ކުޅުންތެރިންނާ. ވަރަށް ޑިސިޕްލިން ގޭމެއް ވޮލީއަކީ. އެހެން ސަބަބުން އެގޮތަށް ވާހަކަ ދައްކަން ލަފާ ކުރެވެންޏާ، ރެފްރީ ކޮންމެސް ގޮތަކަށް އިޝާރާތް ކޮށްލާނެ، ރިމައިންޑެއް ކޮށްލަދޭނެ. އެހެން ނަހަދާށޭ ކިޔާފަ ހަގީގަތުގަ ރިމައިންޑް ކުރާކަށް ވެސް ތަނެއް ނުއެއް ދޭނެ. އެކަމަކު ދެންމެ އެ ފެނިގެން ދިޔައީ ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ ކެޕްޓަނަށް އެ ކަހަލަ އިޝާރާތެއް ކޮށްލިތަން. އާދެ، މިހާރު ސްކޯއަކީ 18-10، 18 މެކު ޖަމިއްޔާ، ނާވާދޫ 10. އަޅުގަނޑު އަދިވެސް ހަމަ މި ކަހަލަ ފުރުސަތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓެއް އެބައިން. އެއީ ރާއްޖޭގަ ވޮލީ ކުޅޭ އަންހެނުންނަށް ޚާއްޞަކޮށް އިތުރު މުބާރާތެއް، ޗެއާމަންސް ޗެލެންޖް ކަޕް. އާދެ، ހަމަ ސިއްސުވާލާ ކަހަލަ ބްލޮކެއް ވެގެން އެ ދިޔައީ. ސިއްސުވާލާ ކަހަލަ ބްލޮކެއް. އަޅުގަނޑު ދައްކަމުން ގެންދިޔަ ވާހަކަ ހުއްޓޭވަރަށް ޖާޒީ ނަމްބަރު 11އާ 5ކާ ވެގެން އެ މެކް ޖަމިއްޔާގެ ބްލޮކެއް ކޮށްލީ، ދިމުތުގެ ބްލޮކެއް. މި ޖައްލަ މި ގޭމް މި އޯޕަނިން މެޗްގަ ވާހަކަ، މި މެޗްގަ މި ފައިނަލް މެޗްގަ މި އޯޕަނިންގ މި ސައިޑުން ނުވަތަ ނާވާދުން ތަންކޮޅެއް ފޯމަށް ނޭޅިގެންތޯ މި ދަނީ ނުވަތަ އިދިކޮޅު ޓީމް ފޯމްގަ އިނީތޯ؟ މި ކޮންމެސް ކަހަލަ ހިކުމަތެއް މީގެ އެބަވޭ. ކޮބައިބާ މި އަޅާގަނެގެން އުޅޭ ތަންކޮޅަކީ؟ ތީގަ އަޅުގަނޑަށް ދަންނަވަން ޖެހޭނެ މިހާރު އަސްލު ހަގީގަތުގަ މި މެކް ޓީމް އެކުޅެނީ މެކް ޓީމްގެ ފެންވަރުގައި. އެ މެކް ޓީމް ކުޅުންތެރިންނާ މި ނާވާދު ޓީމް ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު މި އެވްރެޖް ރަނގަޅު ކުޅުންތެރިން މިތިބީ މެކް ޓީމުގަ، މެކް ޖަމިއްޔާގަ. އޭގެ މި ނާވާދު ޓީމުގަ ހަމަ މި ސެޓަރު ވެސް މާ ތަޖުރިބާކާރު ސެޓަރެއް ނޫން. އެކަމަކު ސެޓިން ވަރަށް ރަނގަޅު. ދެން ހަމައެކަނި މި ލަންކާ ނެޝަނަލް ޓީމް ކުޅުންތެރިޔާ އޭނަ ވަރަށް ބޮޑު ޒިންމާއެއް ނަގާ މި ކުޅެނީ. އެހެންވީމަ އަޅުގަނޑަށް ބުނެވޭނެ މިހާރު އެ ޕްރެޝާ ކަނޑި ކުޑަކޮށް މި އެމީހުންގެ ފެންވަރުގަ ކަންނޭނގެ އަޅުގަނޑަށް ލަފާކުރެވެނީ އެމީހުން ކުޅުމުން މިހާރު އެ އަންނަނީ. އާދެ، މި ފަހަރެއްގަ މި އޯވަ ކޮންފިޑެންސް އެކަހަލަ މައްސަލައެއް ނޫން ދެއްތޯ؟ އެ ފުރަތަމަ މުބާރާތުގެ މެޗުގަ މި ދެމީހުން ގްރޫޕް ސްޓޭޖުގަ ބައްދަލުކުރިއިރުގަ މި ތަފާތު ގޮތަކުން ނާވާދޫ މިއޮތީ މޮޅުވެފަ. އޭގެ ބަދަލުގަ އެމީހުން އެކަން ވިސްނުމަކަށް ލައިގެން ގެންނަނީ ކަންނޭނގެ. މި މުބާރާތް މި ސްޕޮންސަރ ކޮށްފަ ވަނީ ސައިނޯ ފްރޭމުން. އަދި ސައިނޯ ފްރޭމަކީ ވޮލީބޯލް އެސޯސިއޭޝަންގެ މި އަހަރުގެ ނުވަތަ ކުރިއަށް އޮތް އަހަރުތަކުގެ މި ބައެއް މުބާރާތްތައް ނުވަތަ މުބާރާތް ސްޕޮންސަރ ކޮށްދިނުމުގަ އެހީތެރިވެދޭ ފަރާތް. އަދި އެބޭފުޅުން މި މުބާރާތް މި ލައިވް ކޮށްދެމުން މި ގެންދަނީ. މި މުބާރާތުގެ ޗެމްޕިއަން ތިން ޓީމް، ޒޯން ލީގް ޗެމްޕިއަން ތިން ޓީމާ، މާލޭ ލީގް ޗެމްޕިއަންގެ ތިން ޓީމާ ބައްދަލުކުރާނީ ގައުމީ މުބާރާތުގަ. ގައުމީ މުބާރާތް ކުޅުމަށް ހަމަޖެހިފަވަނީ ޑިސެމްބަރު 10ގަ. މި އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން މި އަތޮޅު ޒޯން ލީގަކާ، މި މާލޭ ލީގަކާ މި ކުޅެނީ، ކުޅެފަ ދެ މުބާރާތުގެ އެކެއް ދޭއް ތިނަކަށް މި ލިބެނީ ފުރުސަތު ގައުމީ މުބާރާތަށް އަންނަން. ދެން މި އަންނަ އަހަރުގެ މުބާރާތް އޮންނަ ޕެޓަން ބަދަލު ކޮންމެސް ވަރަކަށް ކޮށްފަ މިހާރު އެސޯސިއޭޝަނުން ވަނީ. އޭގެ މައުލޫމާތުތަކެއް އެބައުޅޭ މީޑިއާ ތެރޭގަ. އަދި ކުރީދުވަހުގެ ޕްރެސް ކޮންފަރެންސްގަވެސް އެ ވާހަކަ ވަރަށް ގަދަ ދެކެވިފަ ވަނީ. އާދެ، މިހާރު ސްކޯއަކީ 21-13، 21 މެކް ޖަމިއްޔާ، ނާވާދޫ 13. އާދެ، 14-21، ނާވާދޫ ވަރަށް އާދަޔާ ކަހަލަ ގޮތަކަށް ބޯޅައެއް ވައްޓާލައިގެން، އަނެއް ޖޯކަރު ގޯޅިއަށް ބޯޅައެއް ވައްޓާލައިގެން ކާމިޔާބު ކޮށް ޖައްލަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ މި މުބާރާތުގެ ގްރޫޕް ސްޓޭޖް މެޗްތަކުގަ ނިޒާރުގެ ކުޅުން ތަންކޮޅެއް ދަށްކަމަށް ނުވަތަ ފަނޑުކަމަށް މިއަދު މި ކުޅޭ ކުޅުމާ ބަލާފަ. މި ކުރީދުވަހުގެ ކުޅުން، ނިޒާރުގެ ކުޅުން ކޮންމެސް ވަރަކަށް ފަނޑުކަމަށް ފެނޭ ނިޒާރުގެ ކުޅުން. މިއަދު ކުރީދުވަހާ މެޗްތަކާ ބަލާފަ މިއަދުގެ ނިޒާރުގެ ކުޅުން ވަރަށް ބޮޑަށް ތަފާތޭ މި ބުނެވޭނީ. މި އަޅުގަނޑަށް ހަބަރު ލިބިފައި ގޮތުގަ ނިޒާރު މުބާރާތް ފެއްޓިއިރު ކޮންމެސް ވަރެއްގެ އިންޖަރީއެއް ދިމާވި. ދިމާވެގެން މިހާރު އަޅުގަނޑަށް ލަފާކުރަނީ މި ފަސޭހަ ވެގެން ވީމަ ކަންނޭ މިހާރު ތަންކޮޅެއް އޭނަގެ ފެންވަރަށް މަޑުވަން އާދެވޭތޯ އެ ބަލަމުން އެ ގެންދަނީ. ރަނގަޅު، އިންޖަރީ، ނިޒާރު ވަރަށް ގިނަ ދޭތެރެ ތެރެއިން އިންޖަރީގަ އުޅޭނެ. މި ވަރަށް އީޒީ ސަރވިސެއް ކޮށްލައިގެން. އާދެ، ބެކް ކޯޓުން ޝާހިދް، މެކް ޖަމިއްޔާގެ ބިދޭސީ ކުޅުންތެރިޔާ ލައިންގެ، 3 މީޓާ ލައިންގެ މައްޗަށް އަރާފަ ކުޅުނީ ކަމަށް ރެފްރީ މި ދެއްކީ. އާދެ، އަޅުގަނޑު ދެންމެ ތި ނިޒާރުގެ ވާހަކަ ކުޑަކޮށް އެއްޗެއް އިތުރުކޮށްލާ ހިތްވޭ. މި މިހާރު މި ރާއްޖޭގަ މި ޓޮޕް ލެވެލްގަ ކުޅޭ ކުޅުންތެރިން، ޓޮޕް ލެވެލް ކުޅޭ މި ކުޅުންތެރިން ހުރިހާ މުބާރާތްތަކެއް ކުޅެން ޖެހޭތީވެ އެސޯސިއޭޝަނުން މި އަހަރު ވަނީ އާ ގަވާއިދެއް އިންޓްރޮޑިއުސް ކޮށްދީފަ، ނުވަތަ އާ ގޮތްތަކެއް ކުރީދުވަހު ޕްރެސް ކޮންފަރެންސްގަ ކިޔާލާ ވަނީ އެއީ ކުޅުންތެރިން ރޭންކް ކުރާ ވާހަކަ. ކުޅުންތެރިން ރޭންކު ކޮށްގެން ކުޅުންތެރިން އެކި މުބާރާތްތަކަށް، ބައެއްކަހަލަ މުބާރާތް ނުކުޅެވޭ ގޮތަށް. އެހެން ހެދުމުގެ ސަބަބުން އެއްކަލަ ރެސްޓާ މިކަހަލަ އިންޖަރީ ކަންތައްތައް ވަރަށް ބޮޑުތަނަށް ކޮންމެސް ހައްލުވެގެން ދާނެ. އެހެން ނޫންތޯ؟ އަސްލުގަ މިހެން ހެދީމަ ކްލަބްތަކަށް ނުވަތަ ކޮންކަހަލަ ފައިދާތަކެއްތޯ ވޮލީއަށް ނުވަތަ ޖެނެރަލް ވޮލީއަށް ވެގެން ދާނީ؟ މި ވަގުތީ ހައްލެއްތޯ ނުވަތަ މި ކޮންކަހަލަ ކަމެއްތޯ އަސްލު މިކަމަކީ މި؟ އާދެ، ޓައިމް އައުޓް އެނގޭތޯ؟ ޓައިމް އައުޓެއް. މެކް ޓީމު ފަރާތުން. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން ސަރވިސް ކުރަނީ ނާބައިދޫ ޓީމުން ޝިހާމް، 12 ނަންބަރު، ވަރަށް ރަނގަޅު ސަރވިސެއް. އާދެ، ނިޒާރު އަތުން ވިދިވިދިގެން ދެ ބޯޅައެއް ގެއްލިގެން މިހާރު ސްކޯއަކީ 18-22. މަޑުމަޑުން ނާބައިދޫ ޓީމް އެބަ ސްކޯ ކާރިކުރަމުން މިދަނީ. މާ އީޒީ ކޮށްލެވެނީ ކަންނޭނގެ ފުރަތަމަ ލީޑު ދިޔަ ގޮތުން، އެހެންނޫންތޯ؟ ބޮޑަށް އަމިއްލަ ޕްރެޝާ ނެގެނީހެން ހީވަނީ. އާދެ، ތިންވަނަ ޕޮއިންޓް. މިހާރު ސްކޯއަކީ 19-22. މިހާރު ސްކޯ ވެސް 3 ޕޮއިންޓަށް ކާރިވެއްޖެ. ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ މި މެކް ޖަމިއްޔާގެ ސަޕޯޓަރުން މުޅި މުބާރާތް ފެށުނީއްސުރެން މާލޭގަ ތިބި، އެ ރަށަށް ނިސްބަތްވާ ނުވަތަ އަތޮޅަށް ނިސްބަތްވާ މީހުން މުޅި މުބާރާތަށް ސަޕޯޓް ކުރަމުން އައިސްފަ ވަނީ. އަދި އޭގެ އިތުރުން ރޭ ދަންވަރު 12 ޖަހާކަށްހާއިރު ބޯޓެއްގަ ރަށުގަ ތިބި ހަމަ އާދެވެން ތިބި ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް އައިސް ސަޕޯޓް ކުރަން ތިބި ތަން އަޅުގަނޑަށް ފެނިގެން އެބަދޭ. ވަރަށް ރަނގަޅޭ ދަންނަވާލަން ޖެހޭނީ ކުޅިވަރުގެ ރޫހާ ހަމަ އެއްގޮތަށް ވަރަށް ގިނަ ބަޔަކު ސަޕޯޓް ކުރަމުން ދާތަން އަޅުގަނޑަށް ފެނިގެން އެބަދޭ. ދުވަސްވީ ބޭބޭފުޅުންނާ. އާދެ، އަނެއްކާވެސް ޓައިމް އައުޓެއް. ނާބައިދޫ. ނާބައިދޫ. އެމީހުންގެ ދެވަނަ ޓައިމް އައުޓް. އާދެ، މިހާރު ސްކޯއަކީ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ދެންމެ ނިޒާރު ވަރަށް މުހިންމު ވަގުތެއްގަ ވަރަށް ތަޖުރިބާ ބޭނުންކޮށްގެން ސްކޯ ކޮށްދީގެން މިހާރު ސްކޯއަކީ 23-19. ސަރވިސް ލޮންގެ. ވަރަށް ރަނގަޅު ރިސީވެއް. އަނެއްކާ ސެޓަށް ވައްޓާލޭތޯ ޓްރައި ކުރީ. އަޅުގަނޑު ދަންނަވާނެ އެހާ ރަނގަޅު ޑިސިޝަން ނޫން. އެހެން ނަމަވެސް މެކްގެ އަލީ އަތުން މިސްވެގެން އެމީހުންނަށް ސްކޯ މިހާރު 20-23. އާދެ، ރޮޓޭޝަން ފޯލްޓެއް ކަމަށް އަންނަނީ ނާބައިދޫ. ވަރަށް މުހިންމު ވަގުތެއްގަ އެމީހުން އަތުން މި ރޮޓޭޝަން ފޯލްޓެއް، ވަރަށް މުހިންމު ވަގުތެއްގަ ހަމަ އަސްލު ހަގީގަތުގަ ވަރަށް މި މެކްވެސް ވަރަށް ޕްރެޝަރ އޮތް ވަގުތެއްގަ ހަމަ އެމީހުން މަސައްކަތުން ނަގަންޖެހޭ ޕޮއިންޓެއް މިކޮޅުގަ ހެދުނު މިސްޓޭކު މިދިޔައީ. ވަރަށް އީޒީ، މި ހިސާބުން ވަރަށް ބޮޑަށް އީޒީވެގެން އެދިޔައީ ގޭމްގެ މި ޕޮއިންޓް ދެއްތޯ. އަސްލުގަ ވޮލީގެ ގަވާއިދު ބުނާގޮތުން ވެއްޖެއްޔާ ކޯޓުގަ ކުޅެން ޖެހޭ ހުރިހާ ކުޅުންތެރިންނަކީ ގަވާއިދު ވަރަށް ބޮޑަށް އެނގެން ޖެހޭ ކުޅުންތެރިންތަކެއް. ހަގީގަތުގަ ވަރަށް ބޮޑަށް ނޭނގެ ވޮލީ ހަމަ ކުޅެން ވަރަށް އުނދަގޫވާނެ ބައިވަރު ކުޅުން. ހަމައެކަނި ކޯޗުން ސްޓާފުން ނޫން، މީގެ ކުޅުންތެރިންގެ ޒިންމާ ވަރަށް ބޮޑު ހުރިހާ ގަވާއިދެއް ވެސް އިނގުން. އާދެ، ވަރަށް ފޯރި ގަދަކޮށް މި ދަނީ، ސްކޯއަކީ 24-20. ވަރަށް ޕްރެޝާ ވަގުތެއް، ވަރަށް ރެލީ ދިގު. އާދެ، ނެޓުގަ ޖެހުނީ މެކް ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 7 ނިޒާރު. އާދެ، ކުރިން ވެސް އަޅުގަނޑު ވާހަކަ ދެއްކި ގޮތަށް މި ގަވާއިދު އިނގޭތޯ، މި ގަވާއިދަކީ މިހާރު މި އޮންނަ ސިސްޓަމުން ވެއްޖިއްޔާ ވަރަށް މުހިއްމު ކަމެއް. އަދި ކުރީގަ ވެސް ވަރަށް މުހިއްމު. އެގޮތުން މިހާރު މި ރެލީ ސިސްޓަމް މިގޮތަށް ކުޅޭއިރުގަ ކޮންމެ މައިނަސްއަކީ ޕޮއިންޓެއް. އެހެން ސަބަބުން ގަވާއިދު އެނގެން ޖެހޭ އެ ކުޅުންތެރިޔަކަށް، އެ ކުޅުންތެރިޔަކަށް ގަވާއިދު ނޭނގުން ހެދޭ ކޮންމެ ފޯލްޓަކީ އެއީ ޕޮއިންޓެއް. އާދެ، ފަލާގެ ވަރަށް ބާރު ޝޮޓަކާ މެކް ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް މި ހޯދީ. 25. 21-25. އާދެ، 25-21، މެކް ޖަމިއްޔާ ފުރަތަމަ ސެޓް މި ހޯދީ. އަސްލު ހަގީގަތު ސާފީ. އޯކޭ. މިހާރު އެބަ ޖެހޭ ކުޑަކޮށް މި. އާދެ، ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ސްޓާޓް ކުރާ ސަރވިސް މިކުރަނީ ނާވައިދޫ ޓީމްގެ ޝިހާމް، 12 ނަމްބަރު. އާދެ، ފުރަތަމަ ސަރވިސް. އަސްލު ޝިހާމަކީ ވަރަށް ރަނގަޅު ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އެހެން ނަމަވެސް ދެންމެ އޭނާ އަތުން މިސްވީ. ނިޒާރު. ސާފީ، މި ޕްރެކްޓިސް ރަނގަޅަށް ހަމަ ނުކުރެވޭތީ އަޅުގަނޑު ދަންނަވަން ޖެހޭނެ މި އެހާ އެއްކަލަ ފަސޭހަ މިސް އެ ވަނީ. މިހާރު ދެންމެ މި ޓެކްނިކަލީ ގޮތަށް އެހެން ކުދިކުދި އެ މިސްޓޭކް އެ ހެދެނީ. އަދި މެކް ޓީމް މި 11 ނަމްބަރު އަލީ އޭނާގެ ފުރަތަމަ ގޭމަކީ ބާސްކެޓް. އޭނައަކީ ގައުމީ ލެވެލްގަ ވަރަށް ރަނގަޅަށް ބާސްކެޓް ކުޅޭ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ވަރަށް ޖަމްޕް ރަނގަޅު. ދެން ވޮލީއަށް ވަރަށް ޝައުގުވެރިކަން ހުންނާތީ މިހާރު ވޮލީ ކުޅެން މަޑުމަޑުން ކުޅެން ފަށައިގެން އައިސް މިހާރު ތި ބޭފުޅުން ފެނިވަޑައިގަންނަވަނީ އަލީ. އާދެ، ފައިނަލް މެޗުގެ ހަމަ ފުލް ޓީމުގަ ފުލް ހައެއްގެ ތެރޭ ކުޅެމުން ހަމަ ރަނގަޅަށް ފޯމް ކުރަމުން އަންނަތަން. އަޅުގަނޑު ދެން މި އަލީ ކުރީ ކުޅެމުން އައި ބާސްކެޓެއް ގައުމީ ހަމަ މި ގައުމީ ލެވެލްގަ ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިއެކޭ. އެހެންނަމަވެސް އޭނަގެ އިންޓްރެސްޓް އިންނަ އެކީގަ މިހާރު ކުޅެމުން އައިސް މިހާރު ފައިނަލް މެޗެއްގެ ފުލް ހައެއްގެ ތެރެއިން މިހާރު މި އާދެ، ދިގު ކުޅުންތެރިއެއް. ވަރަށް ކުރިން ވެސް އަޅުގަނޑު މި ކުޅުންތެރިޔާ ވޮލީ ކުޅެން، މަޖަލަށް ނަމަވެސް ފިޓުވެލަމުން ކުޅޭ ތަން ފެނޭ. ދެން ބޭރު ތެރެއިން ދެން އޭރުގަ ޖަލަށް ތިބެގެން އަނެއް ބާސްކެޓުގަ ފުލްކޮށް ކުޅެމުން އަންނަނީ. މިހާރު މި ފެންނަނީ ހަމަ ފުލް ހައެއްގެ ތެރެ. އަދި މިކަހަލަ ފުރުސަތުތައް ދިގު ކުޅުންތެރިންނަށް އެބަ ހުރި އެހެންނޫންތޯ ރާއްޖޭގަ. މި ޚާއްޞަކޮށް މި ވޮލީ ދާއިރާއިން. ކޮންމެ ގޮތެއް ވިޔަސް އިސްކޮޅަކީ ވޮލީގަ އެންމެ މުހިއްމު އެކަތި. އިސްކޮޅު ނެތިއްޔާ ވަރަށް ކުޅުމަށް އުނދަގޫވާނެ. އަދި މިހާރު ސްކޯއަކީ 3-3، މާފުކުރައްވާ، 4-3، ނާވައިދޫ 4، މެކް ޖަމިއްޔާ 3. އެއް ސެޓް މިވަނީ މެކް ޖަމިއްޔާ ހޯދާފަ. އަޅުގަނޑަށް އެބަ ފެނޭ މިހާރު މެކް ޖަމިއްޔާއިން ކޮންމެސް ވަރެއްގެ ޗޭންޖެއް ގެންނަން ކުޅުންތެރިއެއް ވޯމް އަޕް ކުރަމުން ދާތަން. އާދެ، ފަލާ ވަރަށް މޮޅު ޓަޗް އައުޓެއް، ވަރަށް އުނދަގޫ ސެޓިންއެއްގަ. ޖައްލަ، މި ފަލާ މި އިހުރުން ތައްޔާރުވެގެން އައި ކުޅުންތެރިތޯ، އިހުރު އެ ހިސާބު މަސައްކަތް ކުރި ކުޅުންތެރިއެއްތޯ؟ ފަލާ އަޅުގަނޑު ފުރަތަމަ ދިމާވި، ފުރަތަމަ ފަލާ މި މުބާރާތަށް ނުކުތީ ޕެރަޑައިސް، ވިލާ ހޮޓެލްސްގެ ޕެރަޑައިސް. އެފަހަރުވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން އައިސް މިހާރު ފަލާއަކީ ހަމަ ރާއްޖޭގަ ފަސްޓް ޑިވިޝަން ފެންވަރު ހިމެނޭ ވަރަށް ރަނގަޅު ކުލަބް ލެވެލް ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. ނެޝަނަލް ޓީމުގަވެސް އެއްފަހަރު އޭނަ ހިމެނިގެން ބޭރަށް ވެސް ދިޔަ. އާދެ، ވޮލީބޯލް އެސޯސިއޭޝަން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ރާއްޖެ ތެރޭގަ ވޮލީބޯލްގެ ގްރާސް ރޫޓް ލެވެލް ފަތުރަމުން ހަމަ ގެންދާތަން. އެ ފަތުރަމުން، ވޮލީބޯލް ގްރާސް ރޫޓް ލެވެލް މުޅި ރާއްޖެ ތެރޭގަ ފަތުރަމުން މި ގެންދަނީ. އޭގެ އެއް ބޭނުމެއް އިނގޭތޯ މި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ވަޒީފާގަ އަދާކުރާ ދިވެހި ކުޅުންތެރިންނަށް އެ ފުރުސަތުތައް ލިބިގެން ދިޔުމަކީ. އާދެ، ރިސޯޓް މުބާރާތް މިހާރު، އެގޮތުން ރިސޯޓް މުބާރާތް ވެސް އޮވޭ. އަދި އޭގެ އިތުރުން މިހާރު މި ފެންނަނީ ބައެއް ރިސޯޓްތަކުން ހަމަ ޓީމްގެ ނަން އުފައްދާ އެ ޓީމް ތަމްސީލު ކުރަމުން އަންނަތަން. މިސާލަކަށް ބަނޑޮހަކީ އޭގެ އެއް ޓީމް އަޅުގަނޑަށް ފެނިގެން މިދަނީ. ދެން ހަމައެކަނި ކުޅޭ ކުޅުންތެރިންނަށް ހަމައެކަނި ރާއްޖޭގެ ގައުމީ ޓީމެއް ނުވަތަ ކްލަބްތަކުންނެއް ނޫނޭ. ރާއްޖޭގެ ހުރިހާ ދިމާލަކުން ހުރިހާ ރިސޯޓްތަކުން ވެސް ހަމަ މިހާރު ވޮލީއަށް ވަރަށް ބޮޑު ޝައުގެއް އޮވޭ. އެހެން ސަބަބުން ވޮލީ ކުޅޭ ކުޅުންތެރިޔަކީ ހަމަ ރިސޯޓްތަކުން ވެސް މިހާރަކަށް ހަމަ ރަނގަޅު ގޮތަކަށް ބަލާގަންނަ ކުޅުންތެރިންތަކެކޭ. އަދި މިހާރު ސްކޯއަކީ 6-5، ވަރަށް އެއްވަރުކޮށް މިދަނީ. މެކް ޖަމިއްޔާ 6، ނާވައިދޫ ޒުވާނުންގެ ރޫހު 5. އަޅުގަނޑުމެންނަށް ދެ ޓީމަށް ބަލާލާއިރުގަ މި ކުރީގެ ނެޝަނަލް ޓީމަށް ކުޅެފަވާ ތިން ކުޅުންތެރިޔަކު މެކް ޖަމިއްޔާގަ އެބަ ތިބި. އެއީ ޖާޒީ ނަމްބަރު 4 ލިބަރޯޔާ، ދެން ޖާޒީ ނަމްބަރު 7، ދެން އަދި ޖާޒީ ނަމްބަރު 9، ޖާޒީ ނަމްބަރު 6. މިހާރު މީގެ ތެރެއިން މިއަހަރުގެ މި ސެލެކްޝަންގަ ޖާޒީ ނަމްބަރު 6 ވަނީ ހޮވިފައި، 19 މީހުންގެ ޕޫލް ތެރޭ ހޮވިފަ. ދިވެހިރާއްޖެ މިހާރު މި މުބާރާތް ހަމަ ގައުމީ މުބާރާތް ނިމޭތަނުން ގައުމީ މުބާރާތް ނިމޭތަނުން ވޯލްޑް ކަޕް ކޮލިފިކޭޝަން ރައުންޑަށް ޕާކިސްތާންގެ އިސްލާމް އާބާދަށް ދިއުމަށް ވަނީ ހަމަޖެހިފަ. ޑިސެމްބަރ 29ގަ ފުރާނެ. ރާއްޖެ ފަޅީގަ އޮތީ ތިން ޓީމް، ޖުމްލަ ރާއްޖެ އަލާގެން ހަތަރު ޓީމް. ޕާކިސްތާން، ބަންގްލަދޭޝް، މަކާއޯ. ރާއްޖެ ފުރަތަމަ ވޮލީ ކޮލިފިކޭޝަން ކުޅެވަނީ ގަތަރުގަ. ދެން އޭގެ ފަހުން، މިހާރު ސްކޯއަކީ 6-6. މެކް ޖަމިއްޔާއިން ޗޭންޖެއް ގެނެސި. ދިވެހިރާއްޖެ ވޮލީގެ އެކި އެކި ދިމަދިމާލުގަ ކުޅެވަނީ. އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މި އޭވީސީ މުބާރާތް ރާއްޖެ ރަނގަޅު ކާމިޔާބީއެއް އޭގަ ހޯދިފަވަނީ. އާދެ، ނާވަދު، މާއެނބޫދޫ ޓީމް މި މާލެ ހަމަ ގެނެސްދިން ރަށުން ފެށިގެން، މި އަތޮޅު ޒޯނުން ފެށިގެން އެންމެ ބޮޑު ރޯލެއް ކުޅުނު ޓީމް ހަމައެކަނި މާއެނބޫދޫ ކުޅުންތެރިއެއް ކަމަށްވާ، އުފަން މާއެނބޫދޫ ކުޅުންތެރިއެއް މުނީޒް. މުނީޒަކީ ވަރަށް ހުނަރުވެރި ސެންޓަ ޕްލޭޔަރެއް، 12 ނަންބަރު. އާދެ، މި މުބާރާތް ހަމަޖެހިފަ އޮންނަ ގޮތުން ދިވެހިރާއްޖޭގެ އެންމެ މަތީ ފަންތީގަ ގުނާލެވޭ ކުޅުންތެރިންތަކެއް މި ތިބެނީ. އެހެން ތިބޭއިރުގަ މި މުބާރާތް ރާވެފަ މި އޮންނަނީ އަތޮޅުން ފެށިގެން މާލެއާ ހަމަޔަށް އަންނަންދެން. މެކް ޖަމިއްޔާގެ ރޮޓޭޝަން ނުބައިވެގެން މިދިޔައީ. ބިދޭސީ ކުޅުންތެރިޔާ ބޯޅައިގެ ޖެހުމުގެ ކުރިން މޫވް ކުރި ކަމަށް މި ސެކަންޑް ރެފްރީ މި ދެއްކީ. ގަވާއިދު ބުނާ ގޮތުން ވެއްޖެ ބޯޅައިގެ ކޮންޓެކްޓެއް ފަހު މޫވެއް ކުރެވޭނެ. އެކަމަކު ބިދޭސީ ކުޅުންތެރިޔާ މޫވް ކުރި ކަމަށް ރެފްރީ މި ސެކަންޑް ރެފްރީ އިޝާރާތް ކުރެއްވި. އާދެ، ސެކަންޑް ރެފްރީއަކީ ނަޝީދު، ނަޝީދަކީ އިންޓަރނޭޝަނަލް ރެފްރީއެއް. ފަސްޓް ރެފްރީ ޝިމާދު، ޝިމާދަކީ އިންޓަރނޭޝަނަލް ރެފްރީ ކެންޑިޑޭޓެއް. އާދެ، ރާއްޖޭގަ ވެސް އިންޓަރނޭޝަނަލް ރެފްރީންގެ އަދަދު ހަމަ ދުވަހެއް ދުވަހަކަށް ގިނަވަމުން މިދަނީ. މިހާރު ހަތަރު ރެފްރީއަކަށް އެބަ އުޅޭ ހަރަކާތްތެރިވެ އިންޓަރނޭޝަނަލް ރެފްރީން ގޮތުގަ. އެއް ކެންޑިޑޭޓް، ތިން އިންޓަރނޭޝަނަލް ރެފްރީ ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުގަނޑު ހަމަ މެޗުގެ ފޯރިއަށް، މެޗަށް މާބޮޑަށް ވަދެ ނިނގޭތޯ، މާފް ކުރައްވާތި އަޅުގަނޑު މެޗުގެ ފޯރި ގަދަވަމުން ދާވަރަކަށް މެޗު ތެރޭ ވެސް މާބޮޑަށް، އާދެ. އަޅުގަނޑަށް ހީވަނީ މިހާރު މެކް ޓީމް ތަންކޮޅެއް މި އެޓޭކިން މާބޮޑަށް އެތެރެވެގެން ނާވަދު ޓީމަށް ބްލޮކިންއަށް ފަސޭހަވަނީ ކަން. އެއްވެސް ބޯޅައެއް އަސްލު ހަގީގަތު ބޭނުންވާ ވަރަކަށް 9 މި 9 މީޓަރެއް ނުކުޅެ މިހާރު އަނެއް މެކް ޓީމް. އެހެންވީމަ ވަރަށް ނާވަދު ފަސޭހަ ވެހެރި ބްލޮކް ކުރަން. މި އަޅުގަނޑު ކުރިން ވެސް ބުނިހެން، ފުރަތަމަ ސެޓުގަ ވަރަށް ފޯރި ގަދަކޮށް މެކް ޖަމިއްޔާގެ ކުޅުން ކުޅަމުން މި ގެންދިޔައީ. އާދެ، މި ޖާޒީ ނަމްބަރު 5 މި ޕާކިސްތާން ކުޅުންތެރިޔާއަކީ ކުރިން ވެސް ރާއްޖެއަށް އައިސް ހުރި ކުޅުންތެރިޔެއް. އާދެ، ޖައްލަގެ ކޯޗްކަން ދަށުގަ ކުރިން އައިސް ކުޅެފަ ވަނީ އެފްއެމްޑީ އެއް ނޫންތޯ؟ އެފްއެމްޑީ. އާދެ، އެފްއެމްޑީއަކީ އައްޑު އަތޮޅުގެ މީދުއަށް ނިސްބަތްވާ ޓީމެއް. އަޅުމެން ޒޯންތައް ބެހިފަ މި އޮންނަނީ، އަށް ޒޯނަކަށް ބެހިފަ އޮންނައިރުގަ އެކި ޒޯންތަކުގަ އެކި ޓީމްތަކެއް މި އުޅެނީ. އޭގެ ތެރެއިން މުބާރާތުގެ ފައިނަލްގަ ކުޅަން މި އޮންނަނީ މެކް ޖަމިއްޔާ، ދާލަތޮޅު މާއެނބޫދޫ ޓީމަކާ ނާވާދޫ. އާދެ، މިހާރު މި ފެންނަނީ ނާވާދޫން ކުޅުންތެރިޔަކު ބަދަލުކުރަމުން ގެންދާތަން. އާދެ، ލީޑު އެކޮޅުން މިހާރު ނާވާދޫ ލީޑު 1 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ މި ގެންދިޔަ ފުރަތަމަ ފަހަރަށް. އަދި މި ސެޓުގެ، ކުރިން ދިޔަ ސެޓުގެ އެއްގޮތަކަށް ލީޑެއް ނުލިބޭ ވާދަވެސް ކޮށްލުމަކަށް. މިހާރު މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ. ޖައްލަ ތިބުނިހެން އެ 9 މީޓަރސްގެ ކުޅުމެއް ނުކުޅެމުން ގެންދާތީވެ މީހުންނަށް ތަންކޮޅެއް ފަސޭހަވެގެން ދަނީ ކަންނޭނގެ ބްލޮކް ކޮށްލުން. އާދެ، މިހާރު ސްކޯއަކީ 10-10، 10 ނާވާދޫ، 10 މެކް ޖަމިއްޔާ. އާދެ، އެއް ސެޓް، ފުރަތަމަ ސެޓް ވަނީ މެކް ޖަމިއްޔާ ހޯދާފަ. އާދެ، ނިޒާރުގެ ސަރވިސް ނެޓަށް، ޓެކްނިކަލް ސަރވިސްއެއް ކުރަން އުޅެގެން ނުވި. ސާފީ، މި އަޅުގަނޑަށް އެހާ ގަބޫލު ކަމެއް ނޫނޭ. އޭނަ ކުރަމުން އަންނަ ސްކޯ، ޓީމަށް ސްކޯ ލިބެމުން އަންނަންޏާމު ވަކި ސަރވިސުން އިތުރު އެޑްވާންޓޭޖް ނަގަން ވިސްނުން. އޭރުން އެ ލިބޭ ރިދަމް ހަމަ ވަގުތުން ގެއްލެނީ އެ. ސަރވިސް، އެއް ޓެމްޕޯއެއްގެ ސަރވިސް ހިފަހައްޓާ، އެމީހެއްގެ އެއް ޓެމްޕޯއެއްގެ ސަރވިސް ހިފަހައްޓާ މުޅި ގޭމް އެމީހާ ފިޓުކޮށްލެވުނީ މާ ރަނގަޅުވެގެން ދާނެ ކަންނޭނގެ. ލިބި ލިބި އޮވަ މިހާރު ކޮންމެހެން އިތުރަށް ޗޭންޖް ކުރާނެ ވަކި ސަބަބެއް އަޅުގަނޑަށް ގައިމުވެސް ނުވިސްނޭ. އާދެ، ލީޑް ހޯދީމަ އެ ބައި ކަންނޭނގެ ބޮޑަށް އެ ފެނިގެން ދަނީ، އެކަހަލަ ޓެކްނިކަލް ސަރވިސްތައް ކުރަން ދިމާކުރަން އެ ޓީމު. ނިޒާރަކީ ރާއްޖޭގެ ހަމަ އެންމެ މޮޅު ކުޅުންތެރިންގެ ފަންތީގަ ވޭތުވެދިޔަ އަހަރުތަކު ކައުންޓް ކުރެވޭ އެއް ކުޅުންތެރިޔަކު. އަދި މިހާރުވެސް ހަމަ އެ ފަންތީގަ ގުނާލެވޭ ކުޅުންތެރި. ރާއްޖޭގެ ހަވީރުގެ އެންމެ ގިނަ އެވޯޑު ހޯދާފައި ކުޅުންތެރިޔާވެސް މެ. ސައްޖާދު ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ސްކޯ ކުރަމުން އެބަ ގެންދޭ. މިހާރު މުޅިން ވެސް ޓަޗް އައުޓް ކޮށްގެން އެމީހުން ވަރަށް ބޮޑަށް ސައްޖާދު މާކް ކޮށްފަ ހުންނަނީ ދެން. އަދި ސައްޖާދަކީ ޕާކިސްތާނުގެ ކުޅުންތެރިއެއް، އަދި ބިދޭސީ، މެކް ޖަމިއްޔާގެ ބިދޭސީ ކުޅުންތެރިޔާ. އިދިކޮޅު ޓީމުގަ ނާވާދުގަ ކުޅެމުން އަންނަ ޖާޒީ ނަމްބަރު 7، އެއީ ސްރީލަންކާގެ ގައުމީ ޓީމު ކުޅުންތެރިއެއް އޭނެ، ދިމުތު، ޖާޒީ ނަމްބަރު 7. އަދި މިހާރު ސްކޯއަކީ 13 ނާވާދު ޒުވާނުންގެ ރޫހު، 12 މެކް ޖަމިއްޔާ. ސަރވިސް މިކުރަނީ ނާވާދު ޒުވާނުންގެ ރޫހުން ޖާޒީ ނަމްބަރު 7، ދިމުތު. އާދެ، މި މަޑުމަޑުން އެއްދިމާލަކަށް އެކަކު ލައްވާ ކުޅުވަމުން ގެންދާތަން އެބަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިހާރު. ކުއްލިއަކަށް މެކް ޖަމިއްޔާއިން. ޖަލަ މި ސިއްރަކީ ކޮބާބާ؟ ވާހަކައަކީ އެކަކަށް މި ގޭމް ވާހަކައަކީ މަޑުމަޑުން ޓާން ވަމުން އެ އަންނަނީ ދެން ތިބި ކުޅުންތެރިން ނުކުޅެވޭތީތޯ؟ މިހެން ހެދީމަ ޓީމަށް ލިބޭނީ ގެއްލުމެއްތޯ ފައިދާއެއްތޯ މިކަހަލަ ގޮތަކަށް ބަދަލުކުރަން ފައްޓައިފިއްޔާ؟ މި ހަމައެކަނި ޓީމުގަ ހުންނަ މޮޅު ކުޅުންތެރިޔާ އަބަދު ހިއްލާ ވަންޏާ ޓީމަށް ވަރަށް ބޮޑު ގެއްލުން ވާނެ. އެ ޓީމަށް އެވަގުތު ސްކޯ ލިބުނަސް އެންމެ މުހިއްމު ގަޑީގަ އޭނަ ވަރުބަލިވުމުގެ އިތުރަށް އިދިކޮޅު ޓީމަށް އޭނަ ވަރަށް ފަސޭހަ ޑިފެންސަށް ބްލޮކާ ކުރަން. އެހެންވެ ކޮންމެ ގޮތެއް ވެސް މި މުޅި ޓީމް ވެގެން ކުޅޭ ކަމަށް ވަންޏާމު އިދިކޮޅު ޓީމް އަބަދުވެސް އޮންނާނެ ޕްރެޝާ އުނދަގޫ، ވިސްނަން ޖެހޭ ކަންތައްތައް ގިނަވާނެ. އަޅުގަނޑު ހަމަ ތި ޕޮއިންޓް ފާހަގަކޮށްލަން ބޭނުންވެގެން މިދިޔައީ، ނެޓް ކާރީގަ ތިބޭ ހުރިހާ ކުޅުންތެރިން ތިން ކުޅުންތެރިން ލައްވާ ކުޅުވާ ކަމަށް ވަންޏާ އިދިކޮޅު ޓީމަށް އެ ތިން ކުޅުންތެރިން މާކް ކުރަން ޖެހޭނެ. އާދެ، މިހާރު ސްކޯއަކީ 14-13. އާދެ، މިހާރު ސްކޯއަކީ، ސްކޯ ބަދަލުވެގެން އެދިޔައީ 14-14އިން އެއްވަރު. ނާވާދޫގެ ޖާޒީ ނަމްބަރު 7 ދިމުތު. އާދެ، ކުރިން އަޅުގަނޑު ވާހަކަ ދައްކަން އެދިޔަ ޕޮއިންޓަށް ވާހަކަ ދައްކާނަން. އެއް ކުޅުންތެރިޔަކު ލައްވާ ކުޅޭ ކަމަށް ވަންޏާ އިދިކޮޅު ޓީމަށް ވަރަށް ފަސޭހަވާނެ އިދިކޮޅު ކުޅުން ބަލަހައްޓާގަންނަން. ހަމައެކަނި ކޯޓް ޑިފެންސަށްވުރެ ބޮޑަށް ވެސް އެންމެ ކުޅުންތެރިޔެކޭ ކުޅެނީ އެވަރަށް އެނގިގެން މުޅި ކޯޓް ބްލޮކް ކުރަމުން ގެންދެވޭނެ. އެއާ ޚިލާފަށް ކޯޓް ކުރީގަ ތިބޭ ތިން ކުޅުންތެރިން ލައްވާ ކުޅުވާ ކަމަށް ވަންޏާ އިދިކޮޅު ޓީމަށް އުނދަގޫވާނެ އޭތި މާކުރަން. ދެންމެ އެދިޔައީ ވަރަށް ހަމަ އާދައިގެ ބޯޅައެއް، ކުޅޭނެ މީހަކު ނުވެގެން އެކަހަލަ ބޯޅަތަކެއް އެދަނީ އަސްލުގަ. އެއީ އަނެއް ޖައްލަ ކުރިން ފާހަގަކޮށްލިހެން އެކަ ޕްރެކްޓިސްތަކާ އެކަހަލަ އެއްޗިތައް މަދުވެގެން ދިޔާމަ ކަމަށް ބޮޑަށް މި ލަފާކުރަނީ. ކިހިނެއްބާ ޖައްލަ އެކަހަލަ ކަންތައް ދެކެނީ؟ އާދެ، ޓައިމް އައުޓް. އާދެ، އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް. މިހާރު ސްކޯއަކީ މެކް 15، ނާވަދު 14. މާބޮޑު ލީޑެއް ނެތް، ދެ ޓީމު ހަމަ ވަރަށް އެއްވަރުކޮށް ކުޅެމުން މިއަންނަނީ. އާދެ، މިހާރު ސްކޯއަކީ 15-14، 15 މެކް ޖަމިއްޔާ، 14 ނާވަދު ޒުވާނުންގެ ރޫހު. އަލީގެ ރަސްމީ ޝޯޓް ޕާސް ޖަހާފި. ވަރަށް ހަމަ ކީކޭތޯ ދަންނަވާނީ، އިދިކޮޅު ކުޅުންތެރިޔާ ވީނުވިޔަސް ނޭނގޭ ކަހަލަ ގޮތަކަށް ޖަހަމުން. ދިގު ކުޅުންތެރިންގެ އެޑްވާންޓޭޖަކީ އޭނަ އަތް ފުލް ސްޓްރެޗް ހަދާލީމަ ނެޓުން އަތްމަތީގަ އަތްވެސް އިންނަނީ. އަދި ބާސްކެޓް ކުޅެފަ ހުރި ކުޅުންތެރިން ނުލާހިކު ޖަމްޕާ އެއްޗިހި ވަރަށް ރަނގަޅު ކުއްޖެއް. އެހެން ސަބަބުން އެޑްވާންޓޭޖް ވަރަށް ބޮޑު. އާދެ، ބޭރުކަމަށް މި ދެއްކީ އެއީ އެންޓަނާގެ ބޭރުގަ ވާ ޕޯޝަންގަ ބޯޅަ ޖެހުނީ. އެ ހިސާބުން އެ ބޯޅަ ޑެޑްވީކަމަށް ރެފްރީ ނިންމާފަ. މިހާރު ސްކޯއަކީ 15 ނާވަދު ޒުވާނުންގެ ރޫހު، މެކް ޖަމިއްޔާ 16. ވަރަށް އެއްވަރަށް މިދަނީ. ފައިނަލް މެޗެއްގެ އެންމެ ހަމަ ފޯރި ގަދަވާނެ ގޮތަށް ދެބަޔަށް ވެސް ސްކޯ މި ހިފެހެއްޓެނީ އަދި. މި ކުރިން އަޅުގަނޑުމެން ދެންނެވިހެން މި މުބާރާތަކީ 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ކޮލިފިކޭޝަނަށް ކުޅޭ މުބާރާތެއް. މީގެ ޒޯން މުބާރާތަކީ އަތޮޅުތަކަށް ނުވަތަ ރާއްޖެތެރެއަށް ނިސްބަތްވާ ފަޅި. މާލޭ ލީގަކީ މާލޭ ކްލަބް ރަޖިސްޓްރީކޮށްފަވާ ކްލަބްތަކަށް އިންނަ ފުރުސަތެއް. އެގޮތުން ހަތަރުވަނަ ދުވަހު ހަވީރު، ރޭގަނޑު ނިމިގެން ދިޔައީ މާލޭ ލީގް. މާލޭ ލީގް ޗެމްޕިއަނުންނަކީ އެސްއާރްސީ، އިދިކޮޅުން ވާދަކުރީ ޕޮލިސް ކްލަބް. އާދެ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް ބަޓޭގެ ސަރވިސް މި ކޮށްދެނީ. ވަރަށް ވަރަށް މުހިއްމު ސްކޯއެއް. މިހާރު ސްކޯ 18-15. އާދެ، އަނެއްކާވެސް ނައިވާދޫ ޒުވާނުންގެ ރޫހުން ޗޭންޖެއް. އަޅުމެން އެބަ ފެނޭ ނައިވާދޫ ޒުވާނުންގެ ރޫހުގެ ކޯޗް ވަރަށް ބޮޑަށް ހަމަ ޓީމު ހަމަޔަކަށް އަޅުވައިން ސްކޯއިން އެއްވަރު ކޮށްލެވޭތޯ ނުވަތަ ވިންއެއް ހޯދޭތޯ މަސައްކަތް ކުރަން ގެންދާތަން. އެކި ޕެޓަންތަކަށް ޓީމް ބަދަލުވުން އެބަ ގެންދޭ. އޭގެތެރުން އާދެ، މިހާރު ސްކޯ 19-15. އެމީހުން މި މެކް ޓީމް 4 ޕޮއިންޓް ލީޑެއް ފައިނަލް މެޗުގެ ދެވަނަ ސެޓުގަ. ތަންކޮޅެއް މިހާރު މެކް ޓީމް ތަންކޮޅެއް ޑިފެންސް ރަނގަޅު ކުރި މި ކޮށްގެން ޑިފެންސް ނަގާ މިހާރު އެމީހުން ނިންމަމުން ގިނަ ފަހަރަށް ގެންދަނީ. އާދެ، މީގެ ކުރިންވެސް ފާހަގަކުރިހެން ކޮންޓިނިއުސް ޕްރެކްޓިސް ނުވަތަ އެއްކޮށް ބާއްވާ ޓީމެއް އެހެން ނެތްކަމަށް ވަންޏާ ވަރަށް ބައިވަރު ހުސް ވަޅުތަކެއް ފެނިގެންދާނެ ނުވަތަ ޑިފެންސް ކުރަން ދަތިވެގެން ދާތަން އެ ފެންނަމުން އެ ދަނީ. އެގޮތުން މި ޚާއްޞަކޮށް ކުރިން ޖައްލަ އިޝާރާތް ކުރިހެން ގިނަ ދުވަހު ޕްރެކްޓިސް ކޮށްލާނެ ތަނެއް ނުލިބޭ ކަމަށް ވަންޏާ ކުޅުމުގެ ނުވަތަ މުބާރާތުގެ މި ކުޅެން މެޗްތަކުގެ ފޯރި އަސްލު ހުންނަންވާ ވަރަށް ނުފެނިގެންދާނެ. ފައިޓިން ސްޕިރިޓް ދަށްވެގެންދާނެ. އާދެ، ވަރަށް ފޯރިގަދަ ކުޅުމަށް ފަހު ސްކޯ މި ކޮށްލީ މެކް ޓީމުގެ ނިޒާރު. ވަރަށް ފޯރިގަދަ ވޮލީއެއް މިދަނީ. ވަރަށް ރަނގަޅު ގޭމެއް. ދެކޮޅުން ވެސް ބްލޮކް ޑިފެންސް ވަރަށް ރަނގަޅަށް ކުރަމުން އެބަ ގެންދޭ. އާދެ، ފަލާ ވަރަށް ބޯ ބޭނުންކޮށްގެން ކުޅަމުން މިގެންދަނީ. ޖަހަމުން ވައްޓަމުން. އެންމެ މުހިއްމު މެކްކޯ އެންމެ މުހިއްމު ވަގުތު އިއްތިފާގުން މެކްކޯ ކުރީގައި މިތިބީ އެންމެ މެކްކޯ ތިބި ރަނގަޅު ކުރީ ކުޅޭ ކުޅުންތެރިން. ޕްލަސް ނިޒާރު ފަހަތުގަ ހުރުމުން ވަރަށް ޑިފެންސް ކުރާނެ. އެހެން ނަމަވެސް ތަންކޮޅެއް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ނިޒާރު ދެވުނު ބޯޅަ ބާރުވީހެން. މިހާރު ސްކޯއަކީ މެކްކޯ 21، ނައިވާދޫ 17. ފަލާ ތަންކޮޅެއް ގިނަ އުކެން ފަށާފި. މިހާރު ސްކޯ 18-21އަށް ގާތްކޮށްފި. އަވަހެން ތަންކޮޅެއް އެޓޭކް މެކް ޓީމް. މެކް ޓީމް އެންމެ ރަނގަޅަށް އެޓޭކް ކުރާ ކުރި އޮތްއިރުވެސް މި ވައްޓަން ފެށީމަ އެހާ ރަނގަޅު ގޮތެއް ނޫން އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އާދެ، ފަލާ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. ބަޓިޝްގެ ދެންމެ ވިސްނުން ވަރަށް ރަނގަޅު. އެމީހުން ވަރަށް ބޮޑަށް ސައްޖާދަށް ހަމަ ކޮންފަހަރު ދާނެ ކަމަށް ހިތާ ފަލާއަށް ދިނީ. އެހެންނަމަވެސް ދެފަހަރު ތިރިވެގެން. މިހާރު ސްކޯއަކީ 22-18، މެކް ޖަމިއްޔާ 22، 18 ނައިވާދޫ ޒުވާނުންގެ ރޫހު. އާދެ، ނެޓް ވަރަށް މުހިއްމު ގަޑިއެއްގަ އެހާ ފެންވަރު ރަނގަޅު ކުޅުންތެރިން އަތުން އަސްލުގަ އަރާ ނުވާނެ އެއްޗެއް. އެހެން ނަމަވެސް ހަމަ މިސް ވެސް ހެއްދާނެ. އާދެ، މިހާރު ސްކޯއަކީ 19 ނައިވާދޫ ޒުވާނުންގެ ރޫހު، 23 މެކް ޖަމިއްޔާ. ފަސްޓް ރެފްރީއަކީ ހަސަން ޝިމާދް، ސެކަންޑް ރެފްރީއަކީ އަޙްމަދު ނަޝީދު. ފަލާ، މި ބަޓިސްގެ ސެޓިންތައް ތަންކޮޅެއް ތިރިވާން ފަށާފި. އެހެންވުމުގެ ސަބަބުން ފަލާ މިހާރު ދެ ބޯޅަ ވައްޓާލަން ޖެހިއްޖެ. އާދެ. މިހާރު ގޭމް ކުޅެމުން އައިރު ޖައްލަ މި ޓައިމް އައުޓެއް ނައިވާދޫ ޒުވާނުންގެ ރޫހުން، ޓައިމް އައުޓެއް. މިހާރު ސްކޯއަކީ 24-19. އާދެ، މެކު ޖަމިއްޔާއަކީ މި މުބާރާތަށް ވަރަށް ދުރާލާ ތައްޔާރުވެގެން މާލޭގަ މި މާލެ އައިސް މާލޭގަ ރަނގަޅު ކުޅުންތެރިންނާ ކޮންޓްރެކްޓް ހަދައިގެން ފުދޭވަރަކަށް މުބާރާތަށް ތައްޔާރުވި ޓީމެއް. އެހެންނަމަވެސް އެމީހުންގެ މި ބޭރުން ގެންނަ ހަމަޖެހިފަ އިންޑިއާގެ ވަރަށް ރަނގަޅު ކުޅުންތެރިޔަކަށް އިންޖަރީވުމާ ގުޅިގެން ޕާކިސްތާނު ކުޅުންތެރިއެއް ގެނައީ. އާދެ، ބަޓިސްގެ އެންމެ ވަރަށް މުހިއްމު ބުލޮކަކާ އެކީގަ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް މެކު ކާމިޔާބުކޮށް، ތައްޓާ އެންމެ ސެޓަކާ ގާތްކޮށްފި. ވަރަށް މުހިއްމު ޕޮއިންޓެއް ބަޓިސް މި ނަގާދިނީ. އާދެ، 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ ޒޯން އަދި މާލެ ލީގް ޗެމްޕިއަންޝިޕްގެ ޒޯން ލީގް ފައިނަލް ފެނިވަޑައިގެން ގެންދަނީ. މީގެ ތެރެއިން ފައިނަލްގެ ވާދަކުރަމުން މި ގެންދަނީ ނައިވާދޫ ޒުވާނުންގެ ރޫހާ މެކް ޖަމިއްޔާ. މިހާރު ސްކޯއަކީ މެކް ޖަމިއްޔާ 2 ސެޓް، ނައިވާދޫއަށް 0 ސެޓް. އަދި މިހާރު ސެޓް ސްކޯއަކީ ނައިވާދޫ 1، މެކް ޖަމިއްޔާ 0. ގައުމީ މުބާރާތް ކުޅުމަށް ހަމަޖެހިފައިވަނީ ޑިސެމްބަރު 10ގަ. އަދި ގައުމީ މުބާރާތް ކުޅުމަށް ހަމަޖެހިފައިވަނީ މާލޭ ލީގްގެ ޗެމްޕިއަން، މާލޭ ލީގް ޑިވިޝަނުން ޗެމްޕިއަނުން ތިން ޓީމާއި ޒޯން ލީގް ޑިވިޝަނުން އެކެއް ދޭއް ތިނެއް ތިން ޓީމް. އެހެން ކޮންމެ ފަޅިއަކުން ތިން ޓީމް ލައިގެން ޖުމްލަ ހަ ޓީމް މެދުގަ ގައުމީ މުބާރާތް ކުޅޭނީ. ގައުމީ މުބާރާތް ކުޅުމަށް ހަމަޖެހިފައިވަނީ 10 ޑިސެމްބަރު ސޯޝަލް ސެންޓަރުގަ ކުޅޭނީ. އަދި މިހާރު ސްކޯއަކީ 2 0، ނައިވާދޫ 2، މެކް ޖަމިއްޔާ 0. އަދި ވަރަށް ފޯރިގަދަކޮށް ދެވަނަ ސެޓުގެ 10އިން 11، 12 އެ ހިސާބަކަށް ދިޔަފަ ދެން މަޑުމަޑުން މެކް ޖަމިއްޔާ ލީޑް ކުރަމުން ކުރަމުން ގޮސް ސެޓް ނިމިގެން ދިޔައީ. މިފަހަރު އާ ރޫހަކާ އެއްކޮށް އަނެއްކާވެސް ފެއްޓިފަ މިއޮތީ. އަޅުގަނޑަށް މި ޖައްލަ މި ފާހަގަކުރަމުން ގެންދަނީ ބްލޮކަށް ދޫކޮށްލާ ދެން އެ އިންނަ ކޯޗުގެ ގޮޅި ނުވަތަ މެދަށް އެ ހުސްވެފަ އިންނަ ތަން ކަވަރު ކުރާނެ މީހަކު ނީންނަ ތަން ފެނިގެން މި ދަނީ ނާވާދޫ ޒުވާނުންގެ ރޫހުގަ. ނިމިގެންދިޔަ ސެޓުގައި އަދި މި ސެޓުގައި މި ފެންނަނީ އެ ހިސާބު. އަސްލުގަ އެ ތަން ނަގަން ރާވަން ޖެހޭނީ ކާކުތޯ؟ އެ ޕޮއިންޓް ވާހަކައަކީ މެދަށް ވެއްޓޭ ބޯޅަ ނަގާނީ މިވެނި މީހެކޭ. ކިހިނެއްތޯ، ކިހިނެއް އެކަން ރާވާލާފަ އިންނަނީ؟ ދެން ތީގަ އަޅުގަނޑު ދަންނަވަން ޖެހޭނެ މިހާރު ނާވާދޫ ޓީމުގެ ކުޅުންތެރިންނަކީ އަސްލު ހަގީގަތަށް ބުނަންޏާ ދިވެހިރާއްޖޭގެ އެންމެ ގިނައިން ވޮލީ ކުޅޭ ކުޅުންތެރިން. އެކަމަކު އެ ކުޅުންތެރިންނަކީ އެކަލަ ގަވާއިދަކުން ވަކި ރޮޓޭޝަނަކަށް ވަކި ކަވަރުތަކެއް ހަދަން ކުޅޭ ކުޅުންތެރިންނެއް ނޫން. އެހެންވެ މިހެން ކުއްލިއަކަށް މިހާރު ސައި ފެންނަތަ ނާވާދޫ ކުޅުންތެރިންގެ ސްކިލް އެހާ ގޯހެއް ނޫން. ސްޕައިކިން ރަނގަޅު، ރިސީވަރސް ހަމަ އެވަރޭޖް ގޮތަކަށް ރަނގަޅު، ސެޓިން ވެސް ރަނގަޅު. އެކަން އެމީހުން ގޭމު މި ކުޅޭ ސިސްޓަމް އެމީހުންނަށް ސިސްޓަމް އެބަ އެމީހުން އުނދަގޫ ކުރޭ. އެމީހުން ހުރިހާ ދުވަހު އެގޮތަށް ބޭނުން ނުކޮށް ކުޅޭތީ. ދެން ލަންކާ ނެޝަނަލް ޓީމް ކުޅުންތެރި ވަރަށް ބޮޑު ޒިންމާ ނަގާތީ ސްކޯ ކާރި ކުރެވޭނެ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތަކަށް. އެހެން، ކުރިން ވެސް އެންމެ ފުރަތަމަ ފެއްޓި އިރުގަ ދައްކަވަމުން ގެންދިޔަ ވާހަކަ އަނެއްކާވެސް މި އަނެއް އަނބުރާ މި އަންނަނީ. އެއީ ޓީމް ވާކެއް ނުވަތަ ގިނަ ދުވަހު ޕްރެކްޓިސް ކޮށްފިއްޔާއޭ އެކައްޗަކަށް ވެގެން ޓީމެއް ގޮތަށް ކުޅެވޭނީ. ކުރިން ވެސް ފެއްޓިއިރު ވާހަކަ ދައްކަވަމުން މި ގެންދިޔައީ ޓީމެއް ގޮތަށް ނުވަތަ އެއްކޮށް ގިނަ ދުވަހު ޕްރެކްޓިސް ކޮށްފިއްޔާއޭ ޓީމެއް ގޮތަށް އޭތި ވަރކް ކުރާނީ. ޓީމެއް ގޮތަށް ވަރކް ނުކޮށް އިންޑިވިޖުއަލީ މޮޅެތި ކުޅުންތެރިން ތިބި ކަމުގައި ވެސް ގިނަ ފަހަރަކު ޓީމަށް ކާމިޔާބު ލިބުމަކީ އެހާ ރަނގަޅު ފަސޭހަ ކަމެއް ނޫނޭ. ރަނގަޅު ވާހަކައެއް ހަމަ. އެގޮތުން މި ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގަ ގިނަ ކުޅުންތެރިންތަކަކީ ހަމަ މޮޅަށް ހަމަ އިންޑިވިޖުއަލީ ކުޅޭ ކުޅުންތެރިން. އެކަމަކު ދެންމެ ތި ފާހަގަކޮށްލިހެން ގޭމް ޕްލޭން ނުވަތަ ޓީމެއް ގޮތަށް އެމީހުންނަށް ނުކުޅެވިގެން ދާތީ އެހާ ބޮޑަށް އަނެކެތި ނުކުރެވިގެން ދަނީ. އާދެ، ސިލޯންގެ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 7 ދިމުތު ގެ އެޓޭކެއް. މިހާރު ސްކޯއަކީ 4-3، 4-3 ނާވާދޫ، ނާވާދޫ ސަރވިސް. އާދެ، ބަޓި ސެޓިން ނައްޓާހެ ދެންމެ ސެޓިން ނުކުރެވުނު. އޮޅުނީ ކަންނޭނގެ ދެ ކުޅުންތެރިން، މެދު ކުޅުންތެރިޔާޔާ، ބޭރު ކުޅުންތެރިޔާޔާ، އެ ބޯޅަ ދާންވީ ސްޕީޑަށް ބޭރަށް ނުދެވުނީމަ ކުޅުންތެރިން އޮޅިގެން. ދެންމެ މި މެކްކޮ ޓީމަށް ރަނގަޅަށް ޑިފެންސް ކުރޭ، އެހެންނަމަސް ކުރީ ޓޭޕު ނިންމާ ހަމަ ނުލެވިގެން. މިހާރު ސްކޯ ތަފާތު މަތި މިހާރު ނާވާދޫ 5، މެކްކޮ ޓީމަށް 3. އާދެ، 6-3، މިދިޔަ ސެޓުގަ ވެސް ލީޑް ހޯދާފައި ނާވާދޫ ޒުވާނުންގެ ރޫހު. އަނެއްކާ ތިންވަނަ ސެޓުގަ ވެސް މިހާރު ލީޑް ހޯދާފަ މިއޮތީ ނާވާދޫ ޒުވާނުންގެ ރޫހުން 6-3. އާދެ، ވަރަށް ރަނގަޅު ޑިފެންސެއް ލިބަރޯ ކުރީ. އެހެންނަމަވެސް ބޯޅަ ވެސް މާކު އުނދަގޫ ގޮތުން އެހެންނަމަވެސް މިސްވީ. މިހާރު ސްކޯއަކީ ނާވާދޫ ޒުވާނުންގެ ރޫހު 6، މެކް ޖަމިއްޔާ 4، ސަރވިސް މެކް ޖަމިއްޔާ. ޝާފީ، މި އެންމެ ފަހުން މި މެކްކޯއާ މި ނާވާދޫއާ ބައްދަލުކުރި މެޗު ވީގޮތް އެއްވެސް ވަރަކަށް އިނގޭތަ؟ އޭގަ އަޅުގަނޑު އެދުވަހު މެޗު ބަލަން އިނީ. އިނގޭތަ؟ އެދުވަހު އަޅުގަނޑު މި ކުރިން ފާހަގަކޮށްލިހެން ނިޒާރުގެ ކުޅުން އެދުވަހު ފޯމަކު ނޫން ބޮޑަށް ފާހަގަކޮށްލެވެނީ. ކުޅުން ވާހަކަ މިއަދު މި ކުޅޭ ކުޅުމާ އެދުވަހު ކުޅުނު ކުޅުމާ ވަރަށް ތަފާތު. އެހެންވީމަ ސަބަބުން މުޅި ޓީމު ގިނަ ފަހަރު، ވަރަށް ގިނަ ފަހަރު އިނގޭތޯ މި ދިވެހި ލީޑު ކުރާ ކުޅުންތެރިން ވަރަށް ގިނަ ފަހަރު ޑިޕެންޑް ވޭ. އެގޮތުން ނިޒާރުގެ ކުޅުން އެދުވަހު ވަރަށް ބޮޑަށް ދަށްވެގެން ދިޔަ. އެހެންވީމަ ސަބަބުން މުޅި ޓީމުގެ ކުޅުން އެވްރެޖްކޮށް ދަށްކޮށްދިޔަ. އެހެންވީމަ ސަބަބުން އެމީހުން އެދުވަހު ބަލިވެގެން ދިޔަ. ނުވަތަ ޖެހިގެން އޮތް ޓީމު އަރާ ތިން ސެޓް ފަހުން ހޯދައިގެން ދިޔައީ. މި އެދުވަހު ވެސް މި ސްކޯތައް ދިޔައީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. މި ފުރަތަމަ ދެ ސެޓް ހޯދީ މެކްކޮ ޓީމް، އަނެއްކާ ފަހަތުން ނާވާދޫ އަރާ މޮޅުވީ. އެހެންވެ މިއަދު ވެސް އޭގެ މި ތަޖުރިބާ މެކްކޮ އޭގެ އަލީގަ ކުޅެންޏާ ހަމަ ގައިމުވެސް ކުރި ދުވަހު ނަތީޖާ ބަދަލުކުރުމަށް ފުރުސަތު އެބައޮތް. އެދުވަހު ދެ ސެޓް ލިބުނީމަ ފަސޭހަކޮށްލި ކަމަށް އަޅުގަނޑަށް ޚަބަރު ލިބުނީ. އެހެންވީމަ ކުރި ދުވަހުގެ ނަތީޖާ ބަލާލާފަ އެންމެ ފަހު ވަގުތު ފަހު ސިކުންތަށް ވެސް ހަމަ ހިފަހައްޓަން ޖެހޭނެ. އާދެ، އައުޓް، އަނެއްކާވެސް އައުޓް ބޯޅައެއް. އެހެންވީމަ ސަބަބުން މެކް ޖަމިއްޔާ އަތުން 1 ޕޮއިންޓް ގެއްލިގެން މިދިޔައީ ނާވާދޫއަށް. މިހާރު ސްކޯއަކީ ނާވާދޫ 8، މެކް ޖަމިއްޔާ 6. އާދެ، ނާވާދޫން ކުޅުންތެރިއަކު ބަދަލު މިކުރަނީ. އަނެއް ކުޅުމުގެ ދަނޑުން ހަމަ ފަލާޔާ މުއާ މި ބަދަލުވެގެން މިދިޔައީ. އާދެ، ޝާފީ، މުއާޒަކީ ވެސް މި މެކްކޮ ޓީމް މާލެއާ ހަމަޔަށް ފޯރުކޮށްދިނުން ހަމަ އެންމެ އިސް ރޯލެއް މުނީޒާ އެއްވަރަށް އަދާކޮށްދިން ކުޅުންތެރިއެއް، ވަރަށް ރަނގަޅަށް ފޯމުކޮށް. ދެންމެ ދިޔައީ ހަމަ ހައި ކްލާސް ލެވަލްއެއްގެ ކޮމްބިނޭޝަން އެޓޭކެކޭ. ރިސީވް އެހާ ރަނގަޅު، ސެޓިން އެހާ ރަނގަޅު. ކުއިކް ޕާސް އެޓޭކް އެހާ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު ކޮމްބިނޭޝަނެއް މި ދިޔަ ދެންމެ ބޯޅަ. އާދެ، ވަރަށް މަސައްކަތް ކުރި ނިބޯޔާ ނިޒާރު މެކް ޖަމިއްޔާގެ ނަމަވެސް ބޯޅަ ކާމިޔާބު ނުކުރުނު. އެހެން ސަބަބުން ނާވާދޫ ޒުވާނުންގެ ރޫހަށް އިތުރު ޕޮއިންޓެއް. މިހާރު ސްކޯއަކީ 9-7. މިހާރު ނާވާދޫ ޓީމް އަބުޅޯ އައްޅޯ ނަމްބަރު 10 ވަރަށް ރަނގަޅަށް މި ކުޅަމުން އެބަ ގެންދާތަން ފެނޭ. ވަރަށް ބަލައިގެން އިސްކޮޅުން އެހާ ދިގު ކުޅުންތެރިއެއް ނޫން. އެހެން ނަމަވެސް ވަރަށް މޮޅު ކުޅުމެއް ދައްކަމުން މި އަންނަނީ. އާދެ، ބަޓީ ވަރަށް ރަނގަޅަށް މިހާރު މެދު އެބަ މުނީޒް ބޭނުން ކުރޭ. އެއީ މިހާރު ނާވާދޫ ޓީމުގެ ކުރީ ޓޭޕުގަ ތިބި ތިން ކުޅުންތެރިން ވެސް މެދު ވަރަށް ހަމަ ޖެހިޖެހިގެން ދެ ބޯޅައެއް މިހާރު ދެ ޕޮއިންޓެއް ކާމިޔާބު ކޮށްލި. އާދެ، ނާވާދޫ ޒުވާނުންގެ ރޫހުން ޗޭންޖެއް. މިހާރު ސްކޯއަކީ 9-8. ސަރވިސް މުނީޒް. އާދެ، ސްކޯ އަރާ ހަމަކޮށްފި މިހާރު 9-9. މާ އީޒީ ކޮށްލެވެނީ، މާ އީޒީ ކޮށްލެވެނީ ގޭމް. އަޅުގަނޑު ވަކި ފަރާތަކަށް މިހެން ޖެހެނީއެއް ނޫން. އެކަމަކުވެސް ދެން ކުޅުމުގެ ބަލަމުން އަންނައިރުގަ ތަންކޮޅެއް އީޒީ ކޮށްލާ ސަރވިސް ކޮށްލެވުނީ ކަމަށް މި ފެނިގެން މިދިޔައީ. މިހާރު ސްކޯއަކީ ނާވާދޫ 11، 9 މެކް ޖަމިއްޔާ. ތިބޭފުޅުންނަށް ފެނިގެން މިދަނީ 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ ޒޯން ލީގްގެ ޗެމްޕިއަން ހޮވުމަށް ކުޅޭ ފައިނަލް މެޗް. ފައިނަލް މެޗުގަ އެއްކޮޅުން ވާދަ މިކުރަނީ މެކް ޖަމިއްޔާ، އަނެއްކޮޅުން ނާވާދޫ ޒުވާނުންގެ ރޫހު. އާދެ، ނާވާދޫ ޒުވާނުންގެ ރޫހުގެ ޖާޒީ ނަމްބަރު 7. ސާފީ، ވަރަށް ބޮޑަށް މެކު ޓީމް މި ރޫޅިގެން އެކަކު އަނެކަކަށް މި ތިބޭ ތަން ވަރަށް ބޮޑަށް ނޭނގިގެން ދާ ހެން އެބަ ހީވޭ މިހާރު. އަޅުގަނޑު ހީވަނީ ޕްރެޝާ ތަންކޮޅެއް ބޮޑުވަނީ ކަންނޭނގެ. އާދެ، މެކު ޓީމަށް މިހާރު ސްކޯ 12-9. ޓައިމް އައުޓް، ޓައިމް އައުޓެއް މެކް ޖަމިއްޔާއިން. އާދެ، ތި ވިދާޅުވިހެން ފެނިގެން އެބަ ދޭ ތަންކޮޅު އިނގޭތޯ ވަރަށް ބޮޑަށް. މިހާރު ޝާހިދު މާ ބޮޑަށް ކުޅުވަނީ. ކުޅުވާ ފަހަތުން ރޭ ތިން ސެޓް ހޯދި. އާދެ، ވަރަށް ފޯރިގަދަ ފައިނަލެއް މިދަނީ. ދެ ޓީމުވެސް މާކަ ގައިމު ސްކޯ ކުރުމުގަ އަދި މާ ބޮޑު ތަފާތެއް ނެތް. 9-12. އަދި ފުރަތަމަ ދެ ސެޓު ގެންދިޔައިރުވެސް އެހާ ބޮޑު ތަފާތަކަށް ނޫން މެކުއަށް ލިބިފަނީ. މެކް ޖަމިއްޔާއިން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ދެއްތޯ ޖައްލަ. މި ކުރީގަ މި ދެ މި ބައްދަލުކުރި މެޗު އޮތީ ފަހަތުން އަރާ ނާވާދޫ ޒުވާނުންގެ ރޫހުން ހޯދާފަ މިއޮތީ. އަދި މިހާރު މެކުއަށް ހަމަ އެއްގޮތެއް ނިންމާ ނުލެވޭ އެކަކު އަނެއް. އާދެ. ނާވާދޫ ޓީމް އެބަ ޑިފެންސް ކޮށްފަ ހަމަ ސޮފްޓް ބްލޮކް ކޮށްފަ ކޮންމެ ފަހަރުވެސް ގެނެސް އެބަ ނިންމަމުން މި ގެންދަނީ. ހަމަ ކުރީ ފަހަރުވެސް ހަމަ ވަރަށް ބޮޑަށް ކުރީ މެޗުގަސް މިކަންތައް ފާހަގަ ކުރެވުނު. އަދި މިހާރު ސްކޯއަކީ 13-9، 13 ނާވާދޫ ޒުވާނުންގެ ރޫހު، މެކް ޖަމިއްޔާ 9. ސަރވިސް. އާދެ. އާދެ، ވަރަށް މޮޅު ޕޮއިންޓެއް، ވަރަށް މޮޅު ސްކޯއެއް. މިހާރު ސްކޯ 15-9. ވަރަށް ބޮޑު ލީޑެއް މިހާރު ނާވާދޫ ހޯދާފަ މިވަނީ. ވަރަށް މަސައްކަތް، ވަރަށް ހިތްވަރު ރަނގަޅު. މި ލީޑަކީ މެކް ޖަމިއްޔާގެ ޓީމަށް ބަލާލާއިރުގަ ތިބުނާހާ އުނދަގޫ، އަދި ވަރަށް ބައިވަރު ޕޮއިންޓެއް ބެހެމު އެއްވަރު ކޮށްލެވޭނެ، ނުކޮށްލެވޭވަރުގެ ތަފާތެއް ނޫން. މިހާރު ސްކޯ ބުނާ ގޮތުން މި 5 ޕޮއިންޓް އަދި 7 ޕޮއިންޓް ވެސް އެ ލީޑު ކިރިޔާވެސް ހަމަ ފަރުވާ ކުޑަކޮށްލާ ހަމަ ވަރަށް އަވަހަށް ދާނެ. އެ ހޯދަން މަސައްކަތް ކުރާ ވަރަށް ވަރަށް މާ ހަމަ ކުޑަ މި ފަރުވާ ކުޑަކޮށްލުމަކަށް އެ ލީޑު ގެއްލޭނެ. މިހާރު މި ފެނިގެން ދަނީ ނާވާދޫ ޒުވާނުން ހުރިހާ އެންމެން އެކަތިގަނޑަކަށް ވެގެން ވަރަށް ފެންވަރެއްގަ ކުޅެމުން އަންނަތަން. ވަރަށް ރަނގަޅު ފުރަތަމަ ސެޓު ދެ ސެޓުގަ ނުދައްކާ ކަހަލަ ކުޅުމެއް ކުޅޭތަން މި ފެންނަނީ. މި އިތުރު އާ ހިތްވަރަކާ ހިތްވަރަކާ އެއްކޮށް ނުވަތަ އާ ހިތްވަރެއް ލިބިގެން ކުޅެމުން އަންނަ ތަނެއް މި ފެނިގެން މިދަނީ. ވަރަށް ފޯރި މިހާރު. ގައިމުވެސް ވަރަށް ރަނގަޅަށް އެބަ ނާއިވާދޫ ފޯމު ކުރަމުން އެބަދޭ މިހާރު. މިހާރު މެކު ޖަމިއްޔާ ބޮޑަށް ނިންމާ ނުލެވެނީ ހަމަ ލިބޭ ބޯޅަ. ޑިފެންސް ވެސް ކުރެވޭ އެކަމަކު ނިންމާ ނުލެވިގެން މިހާރު އެ ބަދަލު ދިމުތު ވަރަށް ރަނގަޅަށް ނިންމަމުން އެދަނީ. އާދެ، ދެންމެސް ބޯޅައިން އެއްލިތަން މި ފެނިގެން ދިޔައީ. ނެޓާ އަޅުގަނޑަށް ފެނުނުގައި އެހެން ނަމަވެސް ރެފްރީ ނުދެއްކި. ބައެއްކަހަލަ ބޯޅަތައް އަޅުގަނޑުމެން މިހާ ދުރުން ބަލާއިރު، ގޯސްކޮށް ވެސް ފެންނާނެ. ފެންނާނެ. އެކަމަކު ފަސްޓް ރެފްރީ އަރާ ހުންނަ މީހާ ބޮޑަށް އޭތި ފެނިގެން ދާނެ ކާރި. އަދި މިހާރު ސްކޯ، ރެފްރީގެ ނިޔާއަކީ ނިޔާ. ފަހު ނިޔާ. މިހާރު ސްކޯއަކީ 16-10، 16 ނާއިވާދޫ ޒުވާނުންގެ ރޫހު، 10 މެކް ޖަމިއްޔާ. އަޅުން ކުރިން ވެސް ދެންނެވިހެން، މުޅި ހޯލްގަ މެކް ޖަމިއްޔާގެ ސަޕޯޓަރުން ސަޕޯޓް ކުރަން މި ގެންދަނީ. އެބޭފުޅުން އެ ރަށުން އާދެވުނު ހަމަ ގިނަ ބަޔަކު ރޭ 12 ޖެހިއިރު ފުރާގެން ވަކި ބޯޓެއް ހިފައިގެން މާލެ އައިސް މިތާގަ ސަޕޯޓް ކުރާތަން އަޅުގަނޑަށް ފެނޭ. މިކަމުގަ ފެނޭ ހަމަ ދުވަސްވީ ބޭފުޅުންނާ، އަންހެން ބޭފުޅުންނާ، ކުދިންނާ ހަމަ ސަޕޯޓް ކުރަމުން ގެންދާތަން. އާދެ، ދިމުތު ވަރަށް ރަނގަޅު ބްލޮކް. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން، މި ދިމުތަކީ މި ސިލޯންގެ ހަމަ ގައުމީ ޓީމުގެ ހަމަ މި އެންމެ ފަހުން ހޮވާލި ސްކޮޑުގައި ހަމަ 16 ކުޅުންތެރި ހިމެނިފައި ކުޅުންތެރި މި ކުޅުންތެރިޔާއަކީ. އަދި ރާއްޖެއަށް މިދިޔަ އަހަރު ވެސް ގައުމީ މުބާރާތުގަ ކޮލިފިކޭޝަންގައި ވެސް ކުޅެފަ، ރާއްޖޭގެ ކުޅުން ފުދޭވަރަކަށް އެކްސްޕީރިއެންސް ކޮށްފަ ހުރި ކުޅުންތެރިއެއް. ސާފީ، ވަރަށް ބޮޑު ތަފާތެއް މިހާރު މަތީ 17-10. އާދެ، 7 ޕޮއިންޓުގެ ތަފާތެއް، ނާއިވާދޫ ލީޑް ކުރަން މި ގެންދަނީ 17-10. އާދެ، ފަސްޓް ރެފްރީ ދެއްކީ ބޭރުކަމަށް. އެކަމަކުވެސް ނިޒާރުގެ އެޕީލިން ކުރާ ކަހަލަ ހިނިތުންވުމެއް ފެނިގެން މި ދިޔައީ ޓަޗްވި ކަމަށް. އަޅުމެން މިހާ ދުރުގަ ތިބޭއިރު އަޅުމެންނަށް އެހާ ބޮޑަކަށް ނުފެންނާނެ. އެކަމަކުވެސް ފަސްޓް ރެފްރީ ވަރަށް ކާރިން ބޯޅަ ދިޔައީ. ސަރވިސް 18-10. ވަރަށް ބޮޑު ސްކޯތަކެއް ހޯދަމުން ދަނިކޮށް، ނުވަތަ ގިނަ ސްކޯތަކެއްގެ ރެލީ މެދުކަނޑުވާލާފި ފަލާހް، މެކް ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 8. ހަމަ ވަރަށް ބާރު ޕަވަފުލް އެޓޭކްތަކެއް ދިމުތު ކުރަމުން މި ގެންދަނީ. ސާފީ، މި އަނެއް މެކް ޖަމިއްޔާގެ 11 ނަމްބަރު އަލީއަށް ހަމަ ދިމުތު ވަރަށް ރަނގަޅަށް ބްލޮކް ވާނެ. އެކަމަކު އަލީ އަކީ އަދި އެހާ ތަޖުރިބާކާރު ބްލޮކަރެއް ނުވެގެން އުޅެނީ. އަލީގެ ރީޗް ގައިމުވެސް ދިމުތަށްވުރެ އެންމެ ތަންކޮޅެއް ތިރިއެއް ނޫން. އެކަމަކު އަލީގެ އަތް އިންނަނީ އެފަރާތުން އިންނަ ސަބަބުން ކޮންމެ ދިމުތު ޖަހާ ކޮންމެ ބޯޅައެއް އަލީ އަތުގަ ޖެހިފަ އެފަރާތަށް ވެއްޓެނީ. މިހާރު އަލީ ކުޑަކޮށް އަތް ނެޓުގަ ޕެނެޓްރޭޓް ކޮށްލި ކަމަކު ވެސް ދިމުތު ރަނގަޅަށް ބްލޮކް ވާނެ. އާދެ، ތި ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ތަންކޮޅަކީ މި ވޮލީއަކީ ވަރަށް ޓެކްނިކަލް ޓެކްޓިކް ބޭނުންކޮށްގެން ކުޅެވޭ ގޭމެއް. އެހެން ގޭމްތަކާ ޚިލާފަށް ވޮލީގެ އެނގިގެން ނޫނިއްޔާ ނުކުޅެވޭނެ. އަދި ކިތަންމެ ދިގުކަމުގަ ވިޔަސް. އާދެ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެ ދިޔައީ، 20. ސްކޯއަކީ، މިހާރު ސްކޯއަކީ 13-20، 13 މެކް ޖަމިއްޔާ، 20 ނާއިވާދޫ ޒުވާނުންގެ ރޫހު. މި ސިލޯން ކުޅުންތެރިންނަކީ އާއްމުކޮށް ވަރަށް ބާރަށް ޖަހާ ކުޅުންތެރިންތަކެއް ފާހަގަކުރޭ ރާއްޖެ އަންނަ މި ކުޅުންތެރިންތަކު ތެރޭގަ. މި ފާހަގަކޮށްލެވޭ ސަމީރާ ޕްރަދީޕް އެގޮތުން ފާހަގަކޮށްލެވޭ. ދެން މި އަންނަ ކުޅުންތެރިންނަކީ ތަންކޮޅެއް ޓެކްނިކަލް ގޭމެއް ކުޅެމުން އަންނަ ތަން. އެކަމަކު ޕާކިސްތާންގެ ކުޅުންތެރިޔާ ހަމަ ފުދޭވަރަކަށް ބާރު ބޯޅަތަކެއް ޖަހަމުން ގެންދާތަން ފެނޭ. އެކަމަކު އެވްރެޖް ކޮށްލަން މިހާރު މި ފެންނަނީ ޓައިމް އައުޓެއް، ޓައިމް އައުޓެއް އިނގޭތޯ، މި ޓައިމް އައުޓެއް. ލަންކާ މީހުން ބޯޅައިގަ ޖަހާނެ ވަރަށް ބާރަށް. ލަންކާ އަތުން. އެ ވާހަކަ ގެނެބޭ. ބުނޭ އެމީހުން މުޅިން ޕްރެކްޓިސް ކުރަމުން ގެންދާނީ ހިލަވެލީގެ. ނޫނޭ، އެމީހުން ކަނޑި ފަލަމަޑި ގޮވާމޭ އެކަހަލަ އެއްޗެއް ކިޔަންޖެހޭ. އެމީހުންގެ އަނެއް. ޝާފީ، އަހަރުންނަށް މާ ބޮޑަށް ފާހަގަކޮށް ނުލެވުނަސް މި ނާއިވާދޫ ޓީމުގެ ޖާޒީ ނަމްބަރު 4 ކުޑޫ. ކުޑޫ ހަމަ ވަރަށް ޕްލަސް ކޮނެ ކުޅަމުން މި ގެންދަނީ. ބްލޮކް ވެސް ވަރަށް ރަނގަޅަށް ކުޅަމުން، ފަހަތަށް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުޅަމުން އެބަ ގެންދޭ. ސައްޖާދު ހާން ވަރަށް މަތިން ޖެހި ބޯޅައެއް ދެންމެ. ނިޒާރު ވަރަށް މުހިއްމު ސްކޯއެއް ނަގާދޭން ޖެހޭ. އެހެން ނަމަވެސް ވަރަށް މަސައްކަތް ކުރޭ، އެކަމަކު ނިންމާލެވޭ ގޮތެއް ނުވި. އެ ޑިފެންސުން ނަގާ ބޯޅަ މި ވަގުތުގަ ނިންމާ ނުދެވިއްޖެޔާމު ހަމަ އިދިކޮޅު ޓީމަށް އޭގެ ސްކޯ ގިނަ ފަހަރު ކުރަމުން ދާނެ. އާދެ، ސްކޯ މިހާރު ތަފާތު. ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ 22، މެކް ޖަމިއްޔާ 14. އަޅުގަނޑު ކުރިން ކިޔަމުން އައި ނައިވާދޫ ޒުވާނުންގެ ރޫހޭ، ރަނގަޅު ގޮތަކީ ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. މެޗުގެ ތެރެއަށް އަޅުގަނޑަށް މާބޮޑަށް ވަދެވިގެން މިއުޅެނީ އިނގޭތޯ މި ފޯރި ގަދަކަމުން. ހަމަ މިހާރު ސްކޯއަކީ 22-14. އާދެ، މި ޖާޒީ ނަމްބަރު 12އާ ފަލާހުއާ ވަރަށް ކްރިޓިކަލް ވަގުތެއްގަ ޕޮއިންޓްތަކެއް ނަގަމުން މި ގެންދަނީ. ޓައިމް އައުޓް، ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ ޓައިމް އައުޓް. އަޝްރަފް، ނައިވާދޫ ޓީމްގެ ކޯޗް، އެންމެ ތަންކޮޅެއް ބޭނުމެއް ނުވޭ މަޑުކޮށްލާކަށް. ހަބީބު ގުޅިއްޔޭ ދެން. ހަބީބު ގުޅިއްޔޭ. ގުޅާ ބުނީ ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާއޭ. އެތާ ވެއްޖެ މަތީގަ ހަޅޭލަވަން. އާދެ، ވަރަށް ފޯރިގަދަ ކުޅުމެއް ކުޅުމަށް މިދަނީ. މިހާރު ސްކޯ 22-15، ނައިވާދޫ ލީޑުގަ. ނައިވާދޫއަށް ދިމުތު ވަރަށް ބޮޑު ރޯލެއް ކުޅަމުން މިގެންދަނީ. ރިސީވް ކުރަމުން، ބްލޮކް، ސެންޓަރ ބްލޮކް ހަދަމުން، އަދި ބެކްކޯޓު ވެސް ކުރީ ޓޭޕުން ޖަހަމުން. މި ސެޓުގަ ދިމުތު އެބަ 80% އެބަ ފޯމު ކުރޭ. މުޅި ޓީމުގެ ޒިންމާ ނަގައިގެން ނިޒާރު ޖެހި ބޯޅަ އަނެއްކާވެސް ނިންމާ ނުލެވިގެން ނައިވާދޫއަށް އަނެއް ސްކޯ. މިހާރު ސްކޯއަކީ 24-15، އެންމެ ޕޮއިންޓެއް ސެޓް ހޯދަން. މި އަނެއް މެކް ޓީމުގެ އެ ކުޅޭ ސިސްޓަމުން ބެކްކޯޓަށް މިދިޔަ މި އެންމެ ތިންވަނަ ސެޓުގެ އެންމެ ބޯޅައެއް އެދިނީ. އެހެންވަންޏާ ބެކްކޯޓް ޖަހާ ކުޅުންތެރިޔާ އަސްލު ބެކްކޯޓް ޖަހަން ވަރަށް ޓައިމިން އުނދަގޫވާނެ. ހައި ބޯލަކީ ވަރަށް ޓައިމިން ދިމާވާން ޖެހޭ އެއްޗެއް. އާދެ، ބޭރަށް ސަރވިސް ބޭރަށްކޮށްގެން ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ފުރަތަމަ ސެޓް މި ލިބުނީ. އާދެ، މިހާރު މި ސެޓް ނިމުނީ 25-16ން. އާދެ، މިހާރު ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާއިން އެއް ސެޓް، މެކް ޖަމިއްޔާއިން ދެ ސެޓް. އަދި ވަރަށް ފޯރި ގަދަކޮށް މި ދަނީ. މި ކުރީދުވަހު ކުރީ މި ދެ ޓީމު ބައްދަލުކުރި މެޗުގަ އޮތީ، ދެ ޓީމު މިގޮތަށް ބައްދަލުކޮށްގެން ގްރޫޕް ސްޓޭޖުގަ އޮތީ ފުރަތަމަ މެޗް އޮތީ ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ކާމިޔާބުކޮށްފަ، 3 ސެޓް 2 ސެޓުން. އާދެ، މި ދުރާ ގާތުން މި މުބާރާތް ބައްލަވަމުން ގެންދަވާ، މި މެޗް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންގެ މައުލޫމާތަކަށް ދަންނަވާލަން. މި ފައިނަލް، މި މުބާރާތަކީ 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ އަތޮޅު މާލޭ ޒޯން ލީގް ޗެމްޕިއަންޝިޕް. މިގޮތުން މި ފައިނަލް މެޗަކީ ޒޯން ލީގް ޗެމްޕިއަން ހޮވުމަށް ކަނޑައަޅާ މުބާރާތް. އާދެ، 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ އަތޮޅު މާލޭ ޒޯން ލީގް ޗެމްޕިއަންޝިޕް، އޭގެ ޒޯން ލީގް ފައިނަލް މެޗް ފެންނަމުން ވަޑައިގަންނަވަނީ. ބައްދަލު ކުރަމުން މިގެންދަނީ ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާއާ މެކް ޖަމިއްޔާ. މިހާރު ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ އެއް ސެޓް، މެކް ޖަމިއްޔާ ދެ ސެޓް. މިހާރު ސްކޯއަކީ 1-0 ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. އާދެ، މި ގްރޫޕް ސްޓޭޖުގަ މި ދެ ޓީމް ބައްދަލުކޮށްގެން ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ވަނީ ދެ ސެޓް ހޯދާފަ، ތިން ސެޓް ދެ ސެޓުން މެކް ޖަމިއްޔާ އަތުން މޮޅުވެފަ ވަނީ. މިއަދުގެ ފުރަތަމަ ދެ ސެޓް ވަނީ މެކް ޖަމިއްޔާ ގެނެއްސަ. އާދެ، ދެންމެ ފެނިގެން އެދިޔައީ 8 ސިކުންތުގެ ޑިއުރޭޝަނެއްގަ ރެފްރީ ވިސްލް ކުރުމަށްފަހު 8 ސިކުންތު ތެރެ ހަމަވީއިރުވެސް ސަރވިސް ނުކުރާތީވެ ބަދަލުވެގެން އިދިކޮޅަށް ޕޮއިންޓަކާ އެކު ދިޔައީ. އާދެ، މެކް ޖަމިއްޔާގެ ޓީމް އެބަ ޖެހޭ ރަނގަޅުވެގެން އަންނަން. އެހެންނޫނިއްޔާ ފުދޭވަރަކަށް އުނދަގުލުން ޓީމް ހިފަހައްޓާލެވޭނެ ކަމަށް މި ފާހަގަކުރެވެނީ. ޖައްލަ، ޓީމް ހަމަޔަކަށް ނޭޅިގެންތޯ މިދަނީ؟ ކިހިނެއްތޯ އަސްލު ވެގެން މި ދަނީ ޓީމާ ދޭތެރޭގަ؟ މި ބޮޑަށް މެކް ޖަމިއްޔާ ނިންމާ ނުލެވިގެން ބޮޑަށް ނިންމާ ނުލެވުމުގެ ސަބަބުން އަމިއްލަ މިސްޓޭކް ގިނަވަނީ. އެޓޭކް ނިންމާ ނުލެވެނީ މިހާރު. ރެލީ އަނެއް ބޮޑަށް ދިގުވެގެން މިދަނީ ނިންމާ ނުލެވޭތީވެ. އެހެން ސަބަބުން ނިންމާ ނުލެވޭތީ. ދެން އޭގަ މަޑުމަޑުން މަޑުމަޑުން ލީޑު ނަގާފަ އޮންނަ ޓީމަށް އޭގަ ޕްރެޝަރ އަންނާނެ. ބަދަލުގަ ބަލިކޮށް އޮންނަ ޓީމަށް ހިތްވަރު ލިބެމުން އަންނާނެ. އެތަން ވަރަށް ބޮޑަށް ފެންނަމުން މިދަނީ. ސެޓަކަށްވުރެ ސެޓެއް ނުވަތަ ޕޮއިންޓަކަށްވުރެ ޕޮއިންޓެއް އާ ހިތްވަރަކާ އެއްކޮށް ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ކުޅެމުން އަންނަތަން އެބަ ފެނޭ. ފުރަތަމަ ދެ ސެޓުގަ، ފުރަތަމަ ސެޓުގަ އެއްވެސް ވަރަކަށް ލީޑެއް ނުލިބޭ. ދެވަނަ ސެޓުގަ ލީޑު ލިބިފަ ތިންވަނަ ސެޓުގަ ލީޑު ހޯދާ، ސެޓް ކާމިޔާބުކޮށް ހަތަރުވަނަ ސެޓުގަ މިހާރު އޮތީ 4-1. މިހާރު ސްކޯއަކީ 4-1، ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. މިހާރު މި މިދިޔަ ސެޓުއްސުރެ އެންމެ ބޮޑަށް މި އަނެއް މެކް ޓީމަށް ފާހަގަކުރަނީ ބަޓިސްގެ ސެޓިންތައް ތަންކޮޅެއް ތިރިވާން ފަށައިފި. އެންމެ މުހިއްމު ގަޑީގެ ދެން މިހާރުވެސް ތަންކޮޅެއް ތިރިވޭ. ދެން ޑިސިޝަންތައް ވެސް އެބަ ގޯސްވޭ. މެކް ޓީމް ރަނގަޅުކުރަން ބޭނުމިއްޔާމު އަދި އެއަށްވުރެ ހުރިހާ ކުޅުންތެރިންވެސް ޖެހޭނެ އެއަށްވުރެ ޒިންމާ ބޮޑަށް ނަގަންހެން އަޅުގަނޑަށް ލަފާކުރެވެނީ. އާދެ، ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. ފައިނަލް މެޗެއްގަ ހުންނަން ޖެހޭ ވަރަށް ހަމަ ފޯރި އެބަހުރި. އާދެ، ފަލާ ވަރަށް މުހިއްމު ސްކޯއެއް. ރިދަމް ނުވަތަ ރެލީ ބްރޭކް ކޮށްލާ ކަހަލަ ޕޮއިންޓެއް އެ ނަގާދިނީ ފަލާ. އާދެ، އަޅުގަނޑު ކުރިންވެސް ބުނިހެން ދެ ޓީމްގެ ކުޅުމުގެ ފޯރި ވަރަށް ފޯރި ގަދަކޮށް މިއޮތީ. ހަމަ ގިނަ ބެލުންތެރިން ބަލާ ހިތްވާ ކަހަލަ ކުޅުމެއް ދެ ޓީމުންވެސް ދައްކަމުން މި ގެންދަނީ. އާދެ، ފަސްޓް ރެފްރީ ދައްކަނީ ފަލާ އަތުގަ ޓަޗްވި ކަމަށް. ކުޅުންތެރިޔާގެ މޫނުމާ ނުވަތަ އެކްސްޕްރެޝަނަށް ބަލާލާއިރު ކުޅުންތެރިޔާވެސް ޑިނައިއެއް ނުކުރޭ. ހަމަ ބޮޑަށް ބެލެވޭނީ ޖެހިފަ ދިޔަ ކަމަށް. ނަމަވެސް ސެކަންޑް ރެފްރީއާ ލައިނަށް އޭތި ކޮންފާމެއް ނުވެ ކޮށްލެވުނު. ސާފީ، މި ސެޓުގައި ނައިވާދޫ ވަރަށް ރަނގަޅު ސްޓާޓަކުން ނަގައިގެން، ވަރަށް ރަނގަޅު ސްޓާޓެއް ނަގާ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން މި އަންނަނީ. މިހާރު ސްކޯ ވެސް ވަރަށް ބޮޑު ތަފާތު ކޮށް މި އޮތީ 7-2. އާދެ، ދެންމެ ފެނިގެން އެދަނީ ކުޑަކުޑަ މިސްޓޭކްތަކެއް ސެޓަރގެ ފަލާހު އެތަނުން ކާމިޔާބު ކުރާތީވެ ހުރިހާ ބޯޅައެއް ފަލާހަށް ދެމުން އެގެންދަނީ. ކުރިން ވެސް ފާހަގަކުރި މުޅި ޓީމް އެއްކޮށް ނުކުޅުވާ ކަމަށް ވަންޏާ އެ މައްސަލަ ފެންނަމުން އަންނާނެ. ހަމަ އެކަހަލަ ތަންކޮޅެއް ފެންނަމުން އެގެންދަނީ. އާދެ، ޖާޒީ ނަމްބަރު 12އަކީ ޚާއްޞަކޮށް މެދުގެ ބޯޅަތައް ކާމިޔާބު ކުރަމުން އަންނަ ކުޅުންތެރިޔަކަށް ފާހަގަކޮށްލެވޭ މި ތިން ސެޓުގަ ވެސް. މެކް ޖަމިއްޔާ ސަރވިސް، ޖާޒީ ނަމްބަރު 8 ފަލާހު. ފަލާހުގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް ސައްޖާދު މަސްޓަން، ސައްޖާދު ސްކޯ ކޮށްދީފި. ހަމަ މޮޅު އިންޑިވިޖުއަލީ ހަމަ މޮޅުކޮށް ކުޅޭ ކުޅުންތެރިންތަކެއް. ހަމަ ޖައްލަ ތިބުނާހެން އަނެއް ނިންމާނުލެވުމުގެ ސަބަބުން އިތުރު ޕްރެޝަރަކަށް ގޮސް ބޯޅަތަކެއް ޑެޑްވެގެން މިދަނީ. މިހާރު ސްކޯއަކީ މެކް ޖަމިއްޔާ 4، ނައިވާދޫ ޖަމިއްޔާ 7. ހަގީގަތަށް ސާފީ، ނައިވާދޫގެ މި މެކު ޓީމް އަޅާ ބަލާއިރު ނަމަސުރު ކުޅުންތެރިން ނެތަސް އެމީހުންގެ ހިތްވަރު ވަރަށް ރަނގަޅު، އެމީހުންގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ދެން އަދި ހާއްސަކޮށް އެމީހުންގެ ލަންކާ ކުޅުންތެރިޔާ ހަމަ ވަރަށް ސްކޯ އެބަ ޓީމަށް ކޮށްދެމުން އެދަނީ. އާދެ، ކުރީ ސެޓުގެ ފަހުކޮޅުގެ ހިލާފަށް މި ސެޓުގެ މިހާރު މެކް ޖަމިއްޔާއިން ވަރަށް ރަނގަޅު ކުޅުމެއް އެބަ ދައްކަމުން ގެންދޭ. ހަމަ ވަރަށް އާ ހިތްވަރަކާއެކު. އާދެ، މިހާރު ނައިވާދޫ ތަންކޮޅެއް އަމިއްލަ މިސްޓޭކް ގިނަވުމުގެ ސަބަބުން އަދި މެކު ޖަމިއްޔާ ތަންކޮޅެއް ފަރުވާ ބަހައްޓައިގެން ކުޅަމުން ދާތީ ސްކޯ ވަރަށް ކާރިވެ ހަމަ އޮތީ މިހާރު 8-6. ދިއްލޭ ޖާޒީ ނަމްބަރު 14، ދިއްލޭއަކީ ވެސް ހަމަ އިންޑިވިޖުއަލީ ހަމަ ސްކިލް ކުޅުންތެރިއެއް. ސަރވިސް ނާވަދޫ ޒުވާނުން ޖަމިއްޔާ. ބޯޅަ ދެންމެ ސެޓަރު އަތުން ތިރިވެގެން އެދިޔަކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވުނު. ނިންމަން އުޅުނު ބޯޅަ ނުނިމޭ. އަސްތަޣުފިރުﷲ. ވަރަށް ބޮޑަށް ހުސްކޮށް އޮތް ތަނެއް. ޖަހާނެ ކަމަށް ބްލޮކް ވައްދާ ލިބަރޯ އެތަން ކަވަރު ކުރަން ދިޔަ ވަގުތު ލާސްޓް ޑިފެންސް މޫވް ނުކޮށްލެވުނު. އެހެން ސަބަބުން ކޯޓް ތެރޭ ބޯޅަ ވެއްޓުނީ. ވެއްޓިގެން ނާވަދޫ ޒުވާނުން ޖަމިއްޔާ ޕޮއިންޓެއް. މިހާރު ސްކޯއަކީ 9-6. އާދެ، ސެޓިން މުޅިން ބަރާބަރު ނުވެގެން ދިޔައީ. އެހެން ސަބަބުން ބޯޅަ އިނީ ނެޓު މައްޗަށްތުރެސް އިދިކޮޅު ސައިޑަށް ގޮސް. އެހެން ސަބަބުން އިދިކޮޅު ކުޅުންތެރިޔާ ކުޅެލާނެ ފުރުސަތު ލިބިގެން ދިޔައީ ނާވަދޫ ޖަމިއްޔާ ކުޅުންތެރިޔާ. އާދެ، މިހާރު ސްކޯއަކީ 10-6. އަނެއްކާވެސް 4 ޕޮއިންޓެއްގެ ތަފާތު ހޯދާލައިގެން ކުރީގަ މިއުޅެނީ ނާވަދޫ. ޖައްލަ ކުރިން ވެސް ބުނިހެން މުއިޒް، ޖާޒީ ނަމްބަރު 12 ހަމަ މެދު ބޯޅަ ވަރަށް ރަނގަޅު ގޮތަށް ކްލީންކޮށް ހަމަ ޕޮއިންޓް ނަގަމުން ގެންދޭ މެދުން ހަމަ. އޭނަގެ ވަރަށް ޓައިމިން ރަނގަޅު. އަދި ހަމަ އެންމެ ބޯޅައެއް މިސް ނުކޮށް އެ ކުޅަމުން ގެންދަނީ. ޑިފެންސުން ލިބޭ ބޯޅަ ނިންމާ ނުލެވެންޏާމު ހަމަ މި އިދިކޮޅު ޓީމަށް ހަމަ ވަރަށް ބޮޑަށް ޕްރެޝަރ ދެވޭ ކަމެއް، މި ނެގޭ، މި ދެވޭ ކަމެއް އެ ހިސާބު. އެހެންނު. ނިޒާރު ވަރަށް ބޮޑު މޫވެއް ކޮށްފަ އައިސް ޖަހާ ކާމިޔާބު ކޮށް. މިހާރު ސްކޯއަކީ 8-11. މިހާރު ސްކޯއަކީ 8-11، މެކް ޖަމިއްޔާ 8، ނާވަދޫ ޖަމިއްޔާ، ނާވަދޫ ޖަމިއްޔާ 11. މި ނިޒާރަކީ އާންމުކޮށް ރިސޯޓް ވޮލީން ވޮލީއަށް ތައާރަފް ވެގެން ދިޔަ ކުޅުންތެރިއެއް. އޭރުގަ ކުޅުމުގެ ސްޓައިލް ހުންނަ ގޮތުން ވެއްޖިއްޔާ ހުރި ދިމާލުން ހުރެފަ އަރާ ވަރަށް ބާރަށް ޖަހާ ކުޅުންތެރިއެއް. ހަމަ ވަރަށް ތަފާތު ޕަވަރެއް ގެންގުޅޭ ކުޅުންތެރިއެއް ނިޒާރަކީ. ނަމަވެސް މިހާރު ނިޒާރަކީ ރާއްޖޭގަ ހުރި ހަވީރުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް އެންމެ ގިނަ ހޯދި ކުޅުންތެރިޔާ ވެސްމެ. ދެންމެ އަނެއް ބަޓިސް ސެޓަރުގެ އެޓެމްޕްޓް ވަރަށް ރަނގަޅު، ސައިޑަކަށް ރޯލްކޮށްފަ ސެޓްކޮށްލި ތަން. އެކަމަކުވެސް އެއާ ޚިލާފަށް އެޓޭކް ރަނގަޅުވެގެން ކާމިޔާބު ހޯދައި މިދިޔައީ. މިހާރު ސްކޯއަކީ 9-12. އާދެ، އެއްގޮތަކަށް ހަމަނުޖެހިގެން މިދަނީ. އާދެ، ދެންމެ ކުޅުންތެރިޔަކު އެޕީލް ކޮށްލި، އެއާ ބެހޭގޮތުން ކޮމެންޓް ކޮށްލާނެ. އެ ޓޭޕް މައްޗަށް ފުލްކޮށް ނާރާ ޓޭޕް މަތިން އެއް ސައިޑަކުން ދުވެފަ އައިސް ބޭރަށް އެއްލި. އެހެން ސަބަބުން ފައުލަކަށް އޭތި ކައުންޓެއް ނުކުރާނެ. އެކަމަކު ކުޅުންތެރިޔާ އެޕީލް ކުރި ފައުލަކަށް. އާދެ، ފަލާހު ހަމަ ވަރަށް ހަމަ ބަރާބަރަށް ކްލީންކޮށް ބޯޅަތަކެއް ކާމިޔާބު ކުރަމުން އަންނަނީ. މިހާރު ސްކޯއަކީ 10-13. ނާވަދޫ ޒުވާނުންގެ ޖަމިއްޔާއިން ޓައިމް އައުޓެއް. ނާވަދޫ ޒުވާނުންގެ ޖަމިއްޔާއިން ޓައިމް އައުޓަކަށް މިހާރު އެދިފަ މިއޮތީ. ވަރަށް މުހިއްމު، ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް އަސްރާން އެކަމަށް ގަބޫލު ކުރެވެނީ. ޕްރެޝަރ ކުޑަކޮށްލަން. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް. މެކް ތަރި ހޯދަން ކަމަށް ބޭނުމިއްޔާ މިވަރު ތަންކޮޅެއް ބޮޑަށް ހިތްވަރު ކުރަން އެބަޖެހޭ. މިހާރު ނައިވާދޫ ވަރަށް ފޯރީގަ ވަރަށް ހިތްވަރާ އެކީ ކުޅެމުން ގެންދަނީ. އަދި އައުޓް ކަމަށް ފަސްޓް ރެފްރީ މި ދެއްކީ، ފަސްޓް ރެފްރީ މި ދެއްކީ އައުޓް ކަމަށް. ޖައްލަ ކުރިން ބުނިހެން ވެސް މެކް ޖަމިއްޔާއިން އިތުރު އާ ހިތްވަރެއް އެބަ ލާންޖެހޭ މި ފައިނަލް މެޗް ކާމިޔާބު ކުރުމަށްޓަކާ. އަދި ޓައިމް އައުޓެއް ކޯޗް މި ނެގީ، ސަޑިއްކެ ކުޅުމުގެ ދަނޑުން ދަންނަވަނަމަ ނުވަތަ އިބްރާހިމް ޝިހާމް. ދެން ހުރިހާ ވާހަކަ ދައްކާ. ބުނެއްޗޭ ހުޅުވާ ގަޑި ވެސް. ކިތައް މިނެޓް ކޮށްފައިތޯ ކައި މަންދި ކުރާނެ. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން މިހާރު ސްކޯއަކީ ނައިވާދޫ 16، މެކް 13. ލައިންސްމަން ޓަޗް ކަމަށް ދެއްކި. ކުރިން ވެސް ބުނިހެން ވަރަށް ވަރުގަދަ، ވަރަށް އާ ހިތްވަރަކާ އެއްކޮށް މެކް ޖަމިއްޔާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ ކަންނޭނގެ. މިހާރު ސްކޯއަކީ 17 ނައިވާދޫ ޖަމިއްޔާ، 13 މެކް ޖަމިއްޔާ. އެހެން ނޫނަމަ ދެން ދާނީ ފަސްވަނަ ސެޓަށް. ފަސްވަނަ ސެޓަކީ 15އިން ނިމޭނެ އެއްޗެއް. އަދި މެކް ސާފީ ވަރަށް ބޮޑަށް ފޯރި ޓީމު ތެރޭ ކުޑަވެއްޖެ ކަމަށް ލަފާ ކުރޭ. ސްކޯއެއް ލިބުނަސް މި އުފާ ފާޅުކުރުން ވަރަށް ކުޑަކަން ފާހަގަކުރުމެއް. އާދެ، ހަތަރުވަނަ ސެޓުގަ މިހާރު ނައިވާދޫ ވަނީ ވަރަށް ބޮޑު ލީޑެއް ހޯދާފަ. ސްކޯ 19-14. ވަރަށް ރަނގަޅު ޑިފެންސެއް. އެހެން ނަމަވެސް މުނީޒް އަނެއްކާވެސް ނެޓު މައްޗަށް ބޯޅަ ނަގާ ސްކޯ ކޮށްދީ. މިހާރު ސްކޯއަކީ 15-19. ނާބަންދު ޓީމުގެ ދިމުތު ހުރީ މިހާރު ކުރީގަ. މިކޮޅުން ބޮޑު ނިޒާރު، ނަމްބަރ 7 ނިޒާރު މިހާރު މިހިރީ ކުރީގަ. އަތްމަތިން ޖެހި. އެހެން ނަމަވެސް ހަމަ ވަރަށް ކުޑަ ތަންކޮޅަކުން ބޭރަށް މިދިޔައީ. މިހާރު ސްކޯއަކީ 16-19. މިހާރު ސްކޯއަކީ 16-19، 16 މެކް ޖަމިއްޔާ، ނާވަދު ޒުވާނުންގެ ޖަމިއްޔާ 19. ނާވަދު ވަރަށް މެކް ޓީމަށް ލިބުނު ވަރަށް ރަނގަޅު ޗާންސެއް. އެހެން ނަމަވެސް މިސްޓޭކެއް ހެދިގެން އެ ދިޔައީ. ދެން އަލީއަކީ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ނޫން. އެހެންވީމަ އަލީ އަތުން އެކަހަލަ މިސްޓޭކް ހެދުން މީ މާބޮޑު މައްސަލައަކަށް ވެގެން ނުވާނެ. ހަމަ ރިޓާން ރައްދު ޖަވާބެއް ދިނީ. 17-20 މިހާރު ސްކޯއަކީ. މެކް ޖަމިއްޔާ 17، ނާވަދު ޒުވާނުންގެ ޖަމިއްޔާ 20. މި ވަގުތުގަ ގޭމް ސިޗުއޭޝަނުން 3 ޕޮއިންޓަކީ ހަމަ ވަރަށް ބޮޑު ލީޑެކޭ ބުނެލަން ޖެހޭނީ. ވަރަށް ބޮޑު ލީޑެއް. އެއީ ފަހަތުން އަރާ އެއް ސެޓު ހޯދާ އަނެއްކާ އަރާ ލީޑު އެއޮތީ ވަރަށް ނެޓަށް ވަރަށް ކޮލިޓީ ސަރވިސް ކުރަމުން އަންނަ ކުޅުންތެރިއެއް ނަމަވެސް މި ސަރވިސް އެ ކުރީ ނެޓަށް. ވަރަށް ރަނގަޅު ބޯޅައެއް، ވަރަށް ރަނގަޅު ބޯޅައެއް. 18-21 ސްކޯ، 18-21 ވަރަށް ބޮޑަށް އާދެ، ކުޅުމުގެ މި ހިސާބުން ކުޅުން މެދު މި ކަނޑާލަނީ، މަޣުރިބް ނަމާދު ވަގުތަށް މެދު މި ކަނޑާލަނީ. ދެން 5 މިނިޓް ފަހުން ނަމާދަށް ގޮވާ ނިމުން، އޭގެ ފަހުން އަޅުގަނޑު ކުޅުން ކޮންޓިނިއު ކުރިއަށް ގެންދާނަން. 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ އަތޮޅު ޒޯން، މާލޭ ޒޯން ލީގް ޗެމްޕިއަންޝިޕް މި. މިއަދު ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ ޒޯން ލީގްގެ ޗެމްޕިއަން ކަނޑައަޅާ މުބާރާތް. ބައްދަލު މިކުރަނީ މާއެނބޫދޫ ޒުވާނުންގެ ޖަމިއްޔާ، މެކް ޖަމިއްޔާއާ ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. މިހާތަނަށް ދިޔައިރުގަ ދެ ސެޓް މެކް ޖަމިއްޔާއިން ހޯދާފަ ވަނީ. ފަހަތުން އަރާ ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާއިން އެއް ސެޓް ހޯދާ މިހާރު ލީޑުވެސް އޮތީ ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. މިހާރު ސްކޯއަކީ 21-18. ގައުމީ މުބާރާތް ފެށުމަށް ހަމަޖެހިފައިވަނީ 10 ޑިސެމްބަރުގަ. ގައުމީ މުބާރާތުގަ ވާދަކުރާނީ މާލޭ ލީގް ޗެމްޕިއަން ޓީމާ، ރަނަރަޕް ޓީމާ، ތިންވަނަ ޓީމް 1، 2، 3. ދެން ޒޯން ލީގުގެ ޗެމްޕިއަނާ ރަނަރަޕް ޓީމާ ތިންވަނަ ޓީމް، ތިން ޓީމް ބައްދަލުކުރާނީ. މެކް ޖަމިއްޔާއިން އާ ހިތްވަރަކާއެކު ފައްޓަން ކަންނޭނގެ ޖެހޭނީ. މިހާރު މިއޮތީ ސްކޯ 18-21، މެކް ޖަމިއްޔާ 18. ސަރވިސް ނިޒާރު. އާދެ، ޖައްލަ ކުރިން ވެސް ފާހަގަކޮށްލިހެން ޖާޒީ ނަމްބަރު 11 ބްލޮކަށް އަރާއިރުގަ ވެސް އެއްކަލަ ބްލޮކް އެހެން އަތް މިހެން ބޭރަށް ވާގޮތުން ހަދާލަން. އެހެން ސަބަބުން ބްލޮކްގެ ބަރާބަރު ފުލް ޕަވަރ ނުވަތަ ޓެކްނިކް އެތަނަށް ބޭނުން އެޕްލައި ނުކުރެވޭ. އެހެން ސަބަބުން އެއް ޕޮއިންޓް އެދިޔައީ. 22-18. ހަމަ ރައްދު ޕޮއިންޓެއް އެބަ ކާމިޔާބު ކުރޭ ހަމަ ކޮންމެ އެކަހަލަ ޕޮއިންޓަކާ ގުޅިގެން ނަމަވެސް. އަދި މިހާރު ސްކޯއަކީ 19-22. އަދި މާބޮޑު ފަރަގެއް ނެތް. އަދިވެސް ހަމަ ސެޓް ބަދަލުކޮށްލެވިދާނެ މެކް ޖަމިއްޔާ އާ ހިތްވަރަކާ އެއްކޮށް. 19-22 ސްކޯއަކީ. ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ވަރަށް ހިތްވަރާއެއްކޮށް ހުރިހާ ކުދިން ވެސް ކުޅެމުން މި އަންނަނީ. ފުރަތަމަ ދެ ސެޓުގަ، ފުރަތަމަ ސެޓުގަ އެއްވެސް ލީޑެއް ނުލިބޭ. ދެވަނަ ސެޓުގަ ލީޑު ހޯދާ، ތިންވަނަ ސެޓުގަ ސެޓު ހޯދާފަ، ހަތަރުވަނަ ސެޓުގަ މިހާރު ކުރީގަ މިއޮތީ 23-19. މިހާރު ސްކޯއަކީ 20-23، 20 މެކް ޖަމިއްޔާ، 23 ނާވަދޫ ޒުވާނުންގެ ޖަމިއްޔާ. ސަރވިސް ފަލާހު. އާދެ، ކުރިން ވެސް ފާހަގަކޮށްލިހެން، ވާހަކައިގަ، އަޅުގަނޑާ ޖައްލާ ދެމީހުންގެ ވާހަކައިގަ ދައްކަމުން މި ގެންދިޔައީ، މުޅި ޓީމް ލައްވާ ކުޅުވާ ކަމަށް ވަންޏާ އިދިކޮޅު ޓީމަށް އުނދަގޫވާނެ ކުޅުންތެރިން ބައްދަން ނުވަތަ 9 މީޓަރސްގަ ކުޅުވާ ކަމަށް ވަންޏާ އެކަން އެހެން ވާނެ. އެގޮތުން އަޅުގަނޑުމެން ފާހަގަ މިކުރެވުނީ މެކް ޖަމިއްޔާއިން ފުރަތަމަ ކޮޅުގަ ދިޔައީ ހުރިހާ ކުޅުންތެރިން ލައްވާ ކުޅުވާ ފަހުން ސައްޖާދަށް ބަދަލުކޮށް ފަހުން ފަލާޔަށް ބަދަލުކޮށްފަ އެކަހަލަ ކަންތައްގަނޑެއްގެ ތެރެއިން މި ދިޔައީ. އެއާ ޚިލާފަށް ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާއިން ދިޔައީ ހަމަ ކުރީގަ ތިބޭ ހުރިހާ އެންމެން ލައްވާ ކުޅުވަމުން. އާދެ، މިހާރު ސްކޯއަކީ 21-24، ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ 24، މެކް 21. ސައްޖާދު ސަރވިސް، ޓައިމް އައުޓެއް، ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ މިނެގި ޓައިމް އައުޓެއް، ނާވާދޫ ޓައިމް އައުޓެއް. ވަރަށް މުހިއްމު ޓައިމް އައުޓެކޭ ބުނެލަން ޖެހޭނީ. 24-11. 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކުޅެވޭ އަތޮޅު އަދި މާލޭ ޒޯން ލީގް، އޭގެ ޒޯން ލީގް ފައިނަލް. ސާފީ، ވަރަށް ފޯރިގަދަ ފައިނަލެއް ކޮންމެއަކަސް ކުޅެމުން މިދަނީ. ދެ ޓީމަށް ކިތަންމެ ޕްރެޝަރަސް ބެލުންތެރިންނަށް ވަރަށް ފޯރިގަދަ. ސްކޯ ވެސް ކާރި ކާރި މިހާރު މިދަނީ. މި މުބާރާތް ސްޕޮންސަރ ކޮށްފަވަނީ ސައިނޯ ފްރޭމް. އަޅުގަނޑު ފެންނަމުން މި ގެންދަނީ ސައިނޯ ފްރޭމް ސްޕޮންސަރ ކޮށްފަވާތަން. ސަރވިސް ސައްޖާދު. ދެންމެ ދިމުތް ސީދާ ނިންމާލަން ހަމަ ޖަހާލީމަ ކަންނޭނގެ ބްލޮކް ވޭ. އޭނަ މިއޮން ހުރިހާ ވަރަށް ބަލައިގެން ސްކޯއަށް ކުޅެމުން އޭނަ މިހާރު ދެންމެ ހަމަ ކޮންމެ ގޮތަށް ޖަހާލި ނިންމާލަން ޖަހާލީމަ ކަންނޭނގެ އޭނަގެ ބްލޮކެއް އެވީ. އަނެއްކާސް ދިމުތަށް ދޭން ޖެހޭނީ ވެސް ރަނގަޅަށް. އަނެއްކާސް އަނެއް ބްލޮކް. އާދެ، މިހާރު ފޯރި ގަދަވެއްޖެ. 23-24. ދިމުތު މިވަރު ބޮޑަށް ވިސްނާގެން ނޫނީ މި ސްކޯއެއް ނުކުރެވޭނެ. އަނެއްކާސް ދިމުތަށް ދޭނެ ނުވަ ސެޓަރު ވައްޓާލަފާނެ ކަން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އާދެ، މީ ނިންމަން މަސްޓް އެއްޗެއް ނިޒާރު. ވަރަށް މުހިއްމު ސްކޯއެއް ނިޒާރު ކޮށްދީ. މިހާރު 24-24. ވަރަށް ބޮޑަށް މެކު މަރުވެފަ އަނެއްކާސް ދިރިއްޖެ. އަނެއްކާސް އައިސް މިއޮތީ ހަމަހަމަވެފަ. ހަމަ ދިރުން ކަހަލަ ކަމެއް، ދިރުން ކަހަލަ ކަމެއް. ވަރަށް ފޯރި ގަދަ. ފަލާ ވަރަށް ރަނގަޅު ޑިފެންސްތަކެއް. މިހާރު ތަންކޮޅެއް ބޮޑަށް، ވަރަށް ނަސީބު ދެރަކޮށް އެދިޔައީ. ތަންކޮޅެއް ބޮޑަށް މެކު ޓީމަށް ތެޅެން ވެސް ފެށި. އަނެއްކާ ނުކުޅެންވީ ބޯޅައެއް ޖައްލަ، ނުކުޅެންވީ ބޯޅައެއްގަ ނިޒާރުވެސް އަތްލީ. ބޯޅަ އަތްލުމުގެ ސަބަބުން. އާދެ، މިހާރު މިއޮތީ ރިސީވް ކުރުމުގަ، ބޯޅަ ޑިފެންސް ކުރުމުގަ، އަނެއް ފްލޯ އިން ކައްސާލާފަ ކުޅުންތެރިޔަކު، މެކް ޖަމިއްޔާގެ ލާސްޓް ކުޅުންތެރިޔާ. ވަރަށް މެކް ޖަމިއްޔާ ވަރަށް ދެރަކޮށް މި ދިމާވީ. ދެން ފަހަތަށް އަރަން ވެސް މި ޖެހެނީ އަލީ، އަލީއަކީ އެއްގޮތެއް ވެސް ފަހަތަށް ކުޅޭ ކުޅުންތެރިއެއް ނޫން. ލިބަރޯ އިންޖަރީ ވެއްޖިޔާމު. އަދި މިހާރު ވޮލީގެ ގަވާއިދު މަޑުމަޑުން ބަދަލުކުރަމުން އެބައާދޭ ދެ ލިބަރޯއިންނަށް ޓީމްގަ ގެންގުޅެވޭ ގޮތަށް. އެންމެ ފަހުން ވޯލްޑް ކޮންގްރެސްގަ އޭތި ހުށަހަޅާފަ އޮތީ ދެ ލިބަރޯއިން ގެންގުޅެވޭ ގޮތަށް ޓީމްގަ. ގިނަ ފަހަރު މި ކުޅުންތެރިން މި ގޮތަށް އިންޖަރީ ވުމުގެ ސަބަބުން ލިބަރޯއެއް ނުހުންނާތީވެ. އެ ޚިޔާލު އޭގެ ތެރޭ ވާހަކަ ދެކެވިފަ އޮތީ. މިކަހަލަ ކަންތައްތައް މިހެން ދިމާވާތީ. އަދި އޭގެ އިތުރުން އިސްކޮޅުން ކުރު ކުޅުންތެރިންނަށް ވީހާވެސް ގިނަ ފުރުސަތުތަކެއް ހޯދައިދިނުމުގެ ގޮތުން. ދެން ބައެއް ކަހަލަ މުބާރާތްތަކަށް މިހާރުވެސް ލިސްޓަށް އިތުރު ކުރެވޭ ހިސާބަށް އޭތި ހުއްދަ ދީފަ އޮތީ. ހަމައެކަނި ލިސްޓަށް، ކޮލިފިކޭޝަން ރައުންޑްތަކަށް މިސާލަކަށް ރާއްޖެ މި ބައިވެރިވާން އުޅޭ ވޯލްޑް ކަޕް ކޮލިފިކޭޝަން ރައުންޑްގަވެސް ދެ މީހުން އިތުރު ކޮށްލެވޭނެ. އެގޮތަށް މިހާރު ހުއްދަ ލިބިފަ އެކަން އޮތީ. އާދެ، މީ ވަރަށް ދެރަ މަންޒަރެއް މި ފެންނަނީ އަޅުގަނޑުމެންނަށް، އެ ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔާ ފައި ތަދުވީ ކަމަށް، ފައި ފުރޮޅުނީ ކަމަށް ބޮޑަށް މި ލަފާ ކުރެވެނީ. އެކަމަކު ބަލާ ބެލުމަކަށް އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑު އިންޖަރީއެއް ނުފެނޭ. ކޮންމެސް ވަރަކަށް ޓުވިސްޓް މި ތަދުވެގެން މިދިޔައީ. ވަރަށް މޮޅު ޗޭންޖެއް ސަޑިކަ މިކުރީ. ވަރަށް މުހިއްމު ޗޭންޖެއް. އެކްސްޕީރިއަންސް ކުޅުންތެރިޔަކު ކޯޓަށް އެލަމުން އަލީ ފަހަތަށް. ރަނގަޅަށް ކުޅޭނެ ކުޅުންތެރިއެއް. އަދި މިހާރު ސްކޯއަކީ 24-25. ވަރަށް ފޯރިގަދަ މިހާރު މިއޮތީ މެޗް. ސާފީ ވަރަށް ފޯރިގަދަ މެޗް މިއޮތީ. އާދެ، ކޯޓު ވަރަށް ރަނގަޅަށް މޮޕް ކުރެވޭ ތަން ވެސް އެބަ ފެނޭ. ދެންމެ ދިމާވި ހާދިސާއާ ގުޅިގެން، މި އާއްމުކޮށް މި ފްލޯއަކީ، ފްލޯ މެޓަކީ އާއްމުކޮށް ވަކި ޓެމްޕަރޭޗަރެއްގަ ހުންނަންޖެހޭ އެއްޗެއް. އޭރުން އެތަން ހިކޭނެ. އެކަމަކު ރާއްޖޭގަ އަޅުގަނޑުމެން މި ކުޅެންޖެހެނީ ހޫނު ވާ ތަނެއްގަ. އެހެން ސަބަބުން އެތަން ނިހިކޭ އޮތީ. އާއްމުކޮށް އެ ހިކޭ ވަރު ތަނެއް. ރިސީވް ވެސް އެހާ ރަނގަޅެއް ނޫން. ނިޒާރު ނިންމަން ޖެހޭނެ ކޮންމެހެނެއްވެސް. ނިޒާރަކަށް ނިންމައެއް ނުލެވުނު. އާދެ، ދެންމެ ބޯޅަ މަޑުން ހަމަ ކީޕް ކުރަން ޖެހޭނީ. ފުރަތަމަ ރިސީވް ހަޑިވެފަ އިނީ. އެ ހިސާބުން ދެން ޖެހޭނީ އެ ބޯޅަ ކީޕް ކުރަން އަޅުގަނޑަށް ފެންނަ ގޮތުގަ. ކީޕް ބޯޅައަކަށް ޖެހޭނީ. އެކަމަކު ވެސް ކުޅެލެވުނީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. އެހެން ނަމަވެސް ހަމަ ތެޅިގަނެވުނު ސަބަބުން މެކު ޓީމަށް ދެންމެ އެ ފުރުސަތު ގެއްލުނީ. އެއީ ނިޒާރު ފަހަތަށް ފަސޭހައިން އާ ޗާންސް ބޯޅަ ނިޒާރު މި ޖެއްސުމުގެ ސަބަބުން މި އަސްލު ލިބަރޯއަށް އަތު ނުވެ އަނެއްކާ ފަހަތަށް އޭނަ ދުއްވައިގަންނަން ޖެހުނީ. އާދެ، މިހާރު މިއޮތީ މެޗް ދެބައިވެފަ މިއިނީ ކޮޅަކަށް. މަޖާ މެޗެއް ދޯ މީ. އަނެއްކާސް އެހެން ދޯ. އަނެއްކާ. އާދެ، ފަސްވަނަ ސެޓް، މި ސެޓް ކުޅޭނީ 15 ޕޮއިންޓަށް، 2 ޕޮއިންޓުގެ ލީޑަކުން 15 ޕޮއިންޓު ނިމޭ ގޮތަށް ކުޅޭނީ. 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކުޅޭ ކޮލިފިކޭޝަން، އަތޮޅު އަދި މާލޭ ލީގް. ބައްދަލުކުރަމުން މި ގެންދަނީ މެކް ޒުވާނުންގެ ޖަމިއްޔާ، ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. ވަރަށް ފޯރިގަދަ ކުޅުމެއް ފުރަތަމަ ރެލީގަސް ފެނިގެން މިދިޔައީ. އަދި މި ދެ ޓީމު ކުރިން ބައްދަލު ކުރިއިރުގަ، ފަސް ސެޓަށް ކުޅެގެން ތިން ސެޓް ދެ ސެޓުން ވަނީ ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ކާމިޔާބު ހޯދާފަ ގްރޫޕް ސްޓޭޖުގަ. ސިލޯނު ކުޅުންތެރިންނަކީ އާއްމުކޮށް ހަމަ ވަރަށް ޕަވަފުލް ނުވަތަ ވަރަށް ބާރަށް ބޯޅައިގެ ޖަހާ ކުޅުންތެރިންތަކެއް. އެގޮތުން ދިމުތު، ސްރީލަންކާގެ ގައުމީ ޓީމް ކުޅުންތެރިއެއް، އޭނާ ވަރަށް ބާރު ޝޮޓެއް މި ޖެހީ. ޖަހާފަ ހަމަ ކުޅުންތެރި އަތު ޖައްސާ ބޭރަށް ފޮނުވާލާ ގޮތަށް. ޕާކިސްތާންގެ ކުޅުންތެރިޔާ ސައްޖާދް ވަރަށް މަތިން ބޯޅައިގަ ކުޅެލި. ވަރަށް އެއްވަރު އެއްވަރަށް މިދަނީ. ހަމަ ކޮންމެ ބަޔަސް އެބަ ލިބޭ ޗާންސް ބޭނުން ކުރަމުން މިދަނީ. ދެންމެ ލަންކާ ކުޅުންތެރި އޭނަގެ އިސްކޮޅުގެ އެޑްވާންޓޭޖް ނެގި. ހަމަ ކުޑަކޮށް ކޮރާލާ ޖަހާލި. އާދެ، މިހާރު މި ފެންނަނީ މެކް ޖަމިއްޔާ ކުޅުންތެރިއަކު ބަދަލުކުރަމުން އަންނަތަން. ޖާޒީ ނަމްބަރު 2 މުއާ މި އެރީ ޖާޒީ ނަމްބަރު 11 ބަދަލުގަ. މުއާއަކީ ޑިފެންސް ނުވަތަ ކޯޓަށް ހަމަ ފުދޭވަރަކަށް އެކްސްޕީރިއެންސް ކުޅުންތެރިއެއް. އާދެ، ބެކްކޯޓް ކުޅުންތެރިއެއް ބަޓިސް، މެކް ޖަމިއްޔާގެ ސެޓަރު ކުޅުންތެރިޔާ ބެކްކޯޓް ކުޅުންތެރިއެއް. އެހެން ބޯޅަ އެކޮޅަށް ގޮސްގެން ޖަމްޕުކޮށް ފޮނުވާލި ކަމަށް ރެފްރީ މި ނިންމީ. މިހާރު ސްކޯއަކީ 3-2، 3 ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. އާދެ، ސަރވިސް ފޯލްޓް، ނެޓަށް ޖެހިފަ ބޯޅަ ބައިކޮޅަށް. 3-3. އާދެ، ވަރަށް ރަނގަޅު ޑިފެންސެއް. އެކަމަކު މި ޖަހަން ވަރަށް މުހިއްމު ބޯޅައެއް ވައްޓާގެނެ ކާމިޔާބެއް ނުކުރެވޭނެ މިކަހަލަ ފުރުސަތެއްގަ. ސައްޖާދު ވަރަށް މުހިއްމު ޕޮއިންޓް ސްކޯއެއް ކޮށްދީފި. ނައިވާދޫވެސް ދެންމެ ހަމަ އެ ފުރުސަތު ލިބުނު، އެކަމަކު އެމީހުންނަށް ވެސް ޖެހޭނެ ގޮތެއް ނުވި. ހިތްއަވަސްވެގެން ބޯޅަ ފޮނުވާލެވުނުތަން މި ފެނިގެން ދިޔައީ. މިހާރު ވަރަށް ގިނަ ފަހަރު ވާގޮތެއް މި މެޗު ޕްރެޝާ ވީމަ ތަށި އަދި ލިބެން، މި ތަށި މި ނުލިބިދާނެތީ ގަންނަ ބިރު މާ ބޮޑުވޭ މޮޅުވުމަށް ހަމަޖެހިލުމަށްވުރެ. މޮޅުވާނެކަމަށް ޔަގީންކަމާއެކީ ހަމަޖެހިލުމަށްވުރެ. ބަޓީގެ ސެޓިންތައް ތިރިކަމުން މިހާރު އެޓޭކް ނުކުރެވެން މިދަނީ. ދެންމެސް ވަރަށް ޕްރެޝާގެ ދެބައިސް ޕްރެޝާގެ ސެޓިން ވެސް ނުވޭ. ނައިވާދޫ ސެޓަރަށް މިހާރު ތިން ބޯޅަ ގެއްލިއްޖެ ތިރިވެގެން. ސައްޖާދު އަތުން ބޭރަށް. އަތުގަ ޖަހާފަ ދުއްވާލަން ކަމަށް ބޮޑަށް އެ ނިންމީ. އެހެންކަމަކުވެސް ދިމުތު އޭގެ އަތް ދުރަށްލީ މަޑުމަޑުން. އާދެ، މިހާރު ސްކޯއަކީ 4-4. ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ސަރވިސް ކުރަމުން ގެންދަނީ. ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް އަތުން ވަރަށް މުހިއްމު ޕޮއިންޓެއް މި ގެއްލުނީ. ވަރަށް ބޮޑަށް ޕްރެޝަރ އޮތްކަމަށް ފާހަގަކޮށްލެވޭ އެބަ. ދެބައިސް ތަންކޮޅެއް ބޮޑަށް ބިރުގަންނަ، ބޮޑަށް ކުޅުމަށް މި ޝާފީ މިހާރު އަނެއް ފާހަގަކުރަން ހަމަ ދެބައިސް ތަންކޮޅެއް ޕްރެޝަރ ބޮޑަށް އަންނަ ކަމެއް. އާދެ، ވަރަށް، ވަރަށް ބާރު ޝޮޓެއް. ވޮލީގެ ނަމުން ގޮވަންޏާ ދޮންބެ. ވަރަށް ފޯރިގަދަކޮށް މިދަނީ 6-5. މި ހަމަ މެޗުގެ އެންމެ ހަމަ ބެލުންތެރިން ބަލާ ހިތްވާ ކަހަލަ ކުޅުމެއް ފެނިގެން މިގެންދަނީ. އެންމެ ހަމަ ރަނގަޅު، އެންމެ ރަނގަޅު ހަމަ އެންމެ ފެންވަރު ރަނގަޅު ކުޅުމެއް ފެނުނީ. ބްލޮކް ރަނގަޅު ކޮށްލަން ނުވަތަ ކުރީގެ ބޯޅަތަކާ ކުޅެލަން ދިގު ކުޅުންތެރިޔަކު މެކް ޖަމިއްޔާ އަނެއްކާވެސް އަރުވައިފި، ޖާޒީ ނަމްބަރު 11. އާދެ، މިހާރު 7-5. 7-5، ހަމަ ފޯރި ގަދަވަމުން ކުރިއަށް މިދަނީ. އުނީ ސަރވިސް. ވަރަށް މުހިއްމު ޕޮއިންޓެއް، ވަރަށް މުހިއްމު ޕޮއިންޓެއް. ބަޓިސް ވަރަށް ފާޅުގަ، ވަރަށް ފެނިގެން ވައްޓާލިއިރު ހަމަ ނައިވާދޫ ކުޅުންތެރިންތައް ބަލަހައްޓަން ތިބެވުނީ. 8-5، ކޮޅު ބަދަލުކުރަނީ އެއީ 15ގެ ހާފް ކަމަށް ބަލާފަ. މިހާރު ސްކޯއަކީ ނައިވަދޫ ޒުވާނުން ޖަމިއްޔާ 5، މެކް ޖަމިއްޔާ 8. މިތަނުން މޮޅުވާ ބަޔަކީ ޒޯން ލީގް ޗެމްޕިއަން 2008ގެ. މި ވާދަކުރާނީ ގައުމީ މުބާރާތުގެ، މާލޭ ގައުމީ މުބާރާތުގެ ގްރޫޕް ސްޓޭޖް މެޗްތައް ކުޅެން އޮންނާނީ، ކުޅެން ފައްޓާނީ 10 ޑިސެމްބަރު. ސަރވިސް އަނެއްކާވެސް ވަރަށް ބޮޑަށް ޑިފެންސް ކުރޭ އެބަ. ވަރަށް އީޒީ މިސްއެއް. ވަރަށް ފަސޭހަ ބޯޅައެއް. މިހާރު 9-5، މިހާރު 4 ޕޮއިންޓް ލީޑެއް. އެކަމަކުވެސް މިއޮތީ އެއީކީ މާބޮޑު ލީޑެއް ކަމަކަށް ނުބެލެވޭނެ. ނައިވަދޫ ޒުވާނުންގެ ޖަމިއްޔާއިން ޓައިމް އައުޓެއް ނަގާފަ. ސްކޯ އެހެން ނޫންތޯ؟ ބޭނުންވަނީ ހިތްވަރު ކޮށްލުން. މި ބުނާ ގޮތުން ލީޑެއް ނޫނޭ. އަހަރުން ކުޅުނުއިރު ލީޑެއް. 1 ޕޮއިންޓް ވެސް އެ ލީޑެއް. އެކެ ކުރީ އަހަރު ކުޅޭ މިހާރު ވަގުތީ ލީޑެއް ނޫން. 1 ޕޮއިންޓް ސަމާރާ ހަމަކޮށްފަ. ކުރީގެ އެހެން ދެއްޖެ އެންނެ ސައިޑް އައުޓް އަނެއްކާ. ޖޯރު ގަދަ ބައެއް ވެސް މޮޅުވޭ. އާދެ، މިހާރު މަތި 4 ޕޮއިންޓް ތަފާތެއް. ނައިވަދޫ މިވަރު ބޮޑަށް މަސައްކަތް ކޮށްގެން މެކުއާ ކާރިވާނީ. ވަރަށް ރަނގަޅު ސަރވިހެއް. ބްލޮކް ރަނގަޅު. އެކަމަކު ހުސްތާކަށް ދެވުނީ ސެޓަރަށް. ނިޒާރު ވަރަށް ރަނގަޅު ފިނިޝިން. މިހާރު ސްކޯއަކީ 10-5. ވަރަށް ބޮޑު، 15 ޕޮއިންޓަށް ކުޅޭއިރުގަ ވަރަށް ބޮޑު ތަފާތެއް. މިހާރު މިއޮތީ 5-10. އެކަމަކުވެސް އަތު ނުލެވޭނެކޭ، އެއްވަރު ނުކުރެވޭނެކޭ ނުދެންނެވޭނެ. ހުސޭނަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އޭނައަކީ އެއާޕޯޓް ޓީމް ފަހުން ބްރޯންޒް މެޑަލް ލިބުނުއިރު އެ ޓީމާއެކީ ލަންކާއަށް ދިޔަ ކުޅުންތެރިއެއް. ކޮމަކުސް މާ ރަނގަޅު ރިސީވެއް ނުވި. ނިޒާރު ވަރަށް މުހިންމު ސްކޯއެއް ކޮށްދީފަ އަނެއްކާވެސް. އާދެ، މި ސެޓުގަ ހަމަ ލިބޭ ކޮންމެ ޕޮއިންޓަކީ ވެސް ވަރަށް މުހިންމު ސްކޯއެއް. ޗޭންޖު މުޅިން ވޯކެއް ނުކުރި. ޗޭންޖު ހަމަ ބޮޑު ދެ މިސްޓޭކަކަށް ވެގެން ދިޔައީ. ކުރި ޗޭންޖު ވޯކް ވަރަށް ވަރަކަށް ނުކުރި. 5-12، ވަރަށް ބޮޑު ލީޑެއް މިއޮތީ، ވަރަށް ބޮޑު ލީޑެއް. ބޮޑަށް ރިސީވް ނުދެވިގެނެއް ނޫނޭ މީ ނައިވަދޫއަށް ސްކޯ ނުކުރެވެނީ. ނައިވަދޫ ސްކޯ ނުކުރެވިގެން އުޅެނީ ހަމަ އެޓޭކް ނުކުރެވިގެން ހަމަ. ނައިވަދޫ ރިސީވް ކުރެވުނޭ. އާދެ، 6-12. ރަނގަޅު ސަރވިސެއް. ރިސީވަރ ހަމަ ވަރަށް ރަނގަޅު. ނިޒާރު. ނިޒާރު ވަރަށް ރަނގަޅު، ވަރަށް ބާރު ބޯޅައެއް. އާދެ، މިހާރު ސްކޯ 6-13. ބަޓިސްގެ ދެންމެ ޑިސިޝަން ވަރަށް ރަނގަޅު. އެއީ ސެޓަރާ ދެމީހުން ތިބީމަ އެ ދިމާލަށް އެ ހިއްލީ އެނގޭ ދެވަނަ މީހަށް ނާދެވޭނެކަން. ސެޓަރ މޫވް ނުކުރެވޭ ގޮތަށް އެ ހިއްލާލީ. އާދެ، ދެވަނަ ޓައިމް އައުޓް ނައިވަދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ. ފަހު ޓައިމް އައުޓް މި މެޗް ސެޓުގަ ނެގޭ. މިހާރު މެކް މިއޮތީ އެންމެ 2 ޕޮއިންޓަށް ގާތްކޮށްފަ ތައްޓާ. ނައިވަދޫ ޓީމު މި ހިސާބަށް ފައިނަލަށް ދަތުރުކުރުކުރުމަކީ އާކެ އެހެން ތައްޔާރު ޓީމްތަކާ ބަލާދޯ އާކެ. އާދެ، އަނެއްކާވެސް ކުޅުމުގެ ތެރެއިން މިހާރު ސްކޯއަކީ މެކްކޯ 13، ނައިވަދޫ 6. ސަރވިސް ބަޓިސް. ވަރަށް ރަނގަޅު ސަރވިސެއް. އެކަމަ ރިސީވް ވެސް ވަރަށް ރަނގަޅަށް ދީފި. އައްލޯ ޖެހި ބޯޅަ އަނެއްކާ ބޭރު. މިހާރު މެކްކޯއަށް އެންމެ ޕޮއިންޓެއް ބޭނުން ވަނީ ތަށި ހޯދަން. އާދެ، މެކްކޯއަކީ މުބާރާތް ފެށުނުއިރު ވަރަށް ބޮޑު ދަތިތަކާ ކުރިމަތިލީ ޓީމެއް. ވަރަށް ގިނަ ބައެއްގެ އަތުން ބަލިވެފަ. އެހެން ނަމަވެސް ފަހުން ހަމަ ކުޅުން ރަނގަޅު ކުރަމުން މަޑުމަޑުން އައިސް މިހާރު ފައިނަލް ކުޅެ 14. އެންމެ ޕޮއިންޓެއް ބޭނުންވަނީ މިހާރު ބަޓިސް އަތުން ސަރވިސް މިސްވެގެން 7-14. ވަރަށް ރަނގަޅު ސަރވިސްއެއް. އާދެ، އައްޔަގެ ސޮޓާ އެކީގަ މެކު ފައިނަލުން 3-2ކުން ކާމިޔާބު ލިބި، މި ސެޓް ހޯދައިގެން މިހާރު ޗެމްޕިއަންކަން މި ހޯދީ މެކު ޓީމް. ވަރަށް ފޯރި ގަދަކޮށް، ވަރަށް ފޯރި ވަރަށް ފޯރި ގަދަކޮށް. އެއްވަރު ފުރަތަމަ ސެޓުގަ ބެލި ބެލުމަށް ވާދަ ވެސް ނުކުރެވޭ ކަހަލަ ގޮތަކަށް ފުރަތަމަ ސެޓު އަދި ނާމާދު ޓީމާ ބެހޭގޮތުން ސާފީ ވިސްނާލާއިރު ކޮންމެވެސް އަހަރުމެން މިހާރު އަހަރުން މި ވޮލީގަ ބަލާއިރު ނާމާދު ޓީމް އަސްލު މި ފައިނަލަށް އައިސް މިދިން ފައިޓަކީ އަސްލު އަހަރެން ދެކޭ ގޮތުގަ ހަމަ އެމީހުން ވަރަށް ބޮޑު ކުރިއެރުމެއް އެމީހުންނަކީ. އެމީހުންނަކީ އެހެން މުބާރާތަކަށް ވަރަށް އަވަހަށް ބަލިވާ ބައެއް. އެހެނަސް މިފަހަރު ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދީ ފައިނަލާ ހަމަޔަށް އައިސް ފައިނަލް ކުޅެ އެވެސް ފައިނަލް ޓައިބްރޭކް މި 5-1 ކުޅެގެން ބަލިވިޔަސް އަސްލު އަހަރު ހަމަ ނާވާދު ޓީމަށް ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ކިޔަން. އެކަމް ވަރަށް ބޮޑަށް ފާހަގަކުރޭ އެމީހުންގެ ހަމަ އެ ހިތްވަރާ މަސައްކަތް. އެމީހުން ހުންނަ ވޮލީއަށް ހުންނަ ޝައުގަކާ ވޮލީން ހުންނަ ލޯތްބެއްގެ ސަބަބުން އެމީހުން ކޮންމެ މުބާރާތެއް އައިސް ހަމަ ނާވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ ނަންމަތީ ޓީމެއް ބައިވެރިކުރޭ، ބައިވެރިކޮށްގެން ކޮންމެ މުބާރާތެއްގައި ހަމަ ވަކި ހިސާބަކަށް ޓްރެވަލް ކުރޭ. އެކަމަކު މި މުބާރާތަކީ އެމީހުންނަށް ވަރަށް ވަރަށް ޚާއްޞަ ކުރެވޭ މުބާރާތެއް. ދެން އަޅުގަނޑު މިވަގުތު ކުޑަކޮށް އިޝްތިހާރަކަށް މެދުކަނޑާލާނަން. އަޅުގަނޑުމެން ކުޑަކޮށް އިނާމް ދިނުމަށް ތައްޔާރުވުމަށްޓަކާ އިޝްތިހާރަށް މެދުކަނޑާލާނަން. ފައިނަލް މެޗްގަ މިއަދު ބައްދަލުކުރި ދެ ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވުމަށް އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދައިގެ ތައްޓަށް ކުޅެވޭ 40 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތަށް ކޮލިފައިވުމަށް ކުޅެވޭ ޒޯން ޗެމްޕިއަން ލީގަށް ފައިނަލް މެޗުގަ ނައިވާދޫ ޒުވާނުންގެ ޖަމިއްޔާއާ މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބް ބައްދަލުކުރި މެޗް 3 ސެޓް 2 ސެޓުން ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދީ މާބައިދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބް. މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބް. މި މުބާރާތުގެ ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށް އިނާމް ބައްސަވާ ދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފުވެރި މެހުމާން، ކޮންޓްރޯލާ އޮފް އިމިގްރޭޝަން އެންޑް އެމިގްރޭޝަން އައްޝޭޚް އިލްޔާސް ހުސެންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ޒޯންސް ޗެމްޕިއަން ލީގްގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީ، މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބްގެ ޖާޒީ ނަމްބަރ 8، އިބްރާހިމް ފަލާހް އަބޫބަކުރު. އެންމެ މޮޅު ސަރވަރ ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބްގެ ޖާޒީ ނަމްބަރ 8، އިބްރާހިމް ފަލާހް އަބޫބަކުރު. އެންމެ މޮޅު ސެޓަރ ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބްގެ ޖާޒީ ނަމްބަރ 6، އިޝާން މުޙައްމަދު. އެންމެ މޮޅު ސްޕައިކަރ ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ނޭވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 7، ދިމުތް އުޕަޝާންތާ ޕްރަމަސިރް. އެންމެ މޮޅު ޑިގާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ކްލަބް ސުޕަސްޓާގެ ޖާޒީ ނަމްބަރ 11، އިސްމާއިލް އަޙްމަދު. އެންމެ މޮޅު ބްލޮކާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ނޭވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 8، އަޙްމަދު ސުނާން. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބްގެ ޖާޒީ ނަމްބަރ 4، އިސްމާއިލް ޝަފީއު. އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ކްލަބް ސުޕަސްޓާގެ ޖާޒީ ނަމްބަރ 10، އަޙްމަދު އަނިލް ނަސީރު. ފެއާޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ކްލަބް ސުޕަސްޓާގެ ޖާޒީ ނަމްބަރ 12، ހުސެއިން އިމްތިޔާޒް. މުބާރާތުގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ނޭވާދޫ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރ 7، ދިމުތް އުޕަޝާންތާ ޕްރަމަސިރް. މުބާރާތުގެ އެންމެ މޮޅު ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބްގެ ކޯޗް އިބްރާހިމް ޝިހާމް. މުބާރާތުގެ ފެއާޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބް. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑެއްޔާ ފައިސާގެ އިނާމް ނޭވާދޫ ޒުވާނުންގެ ޖަމިއްޔާ. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުމާ ރަން މެޑެއްޔާ ފައިސާގެ އިނާމް މާއެނބޫދޫ ހެލްތް އެންޑް އެންވަޔަރަންމަންޓް ކްލަބް، މެކްކު. ޝުކުރިއްޔާ އައްޝައިޚް އިލްޔާސް ހުސެން. މިހާ ހިސާބުން މިރޭގެ ރަސްމިއްޔާތު ނިންމާލާނީ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަމުން. ވައްސަލާމް ޢަލައިކުމް.